God of grace, mercy and peace. Our mighty and great God. Father of all mercies. Now give up all good gifts. Never failing, never changing God. Recover and keeping God. The prayer answering God. Wonder-working God. God of glory. In the name of Lord Jesus Christ, our highly exalted Savior, may the heart full of worship and prayer come at thy feet. Maa Prabhunu Unnatamuga Hechipabadina Rakshudina Yesu Kristu Namana Hrudayapurvaka Aaradhanato Nee Paada Sannidhilonikki Vastunna. We thank thee for the happy day when we heard the joyful sound. Aa Santoshakaramaina Pani Vinna Aanandamayamaina Dinamulakai Stotramulu. We magnify thee for thy mighty hand by which we are pulled out of the miry clay. Aa Jigadigala Donga Ookilo Nundi Levanistabadina Mee Balishtamaina Baahulu Batti Vandanamulu. And magnify thee for the means of the use of thee to seek and find a wandering sinner. Pravaika Nashinu Vipinatuvanti Pathini Vatukutalo Meeru Upayoginche Sadhana Antini Batti Kanaparustunnaru. Thank thee also for thy grand, lofty, high purpose in saving everyone sinner by thy grace. Prabhu Nee Krupa Dwara Nashinu Vipinu Oka Pathini Rakshinchadalo Meeru Kaligina Unnata Uddesham Meeru Kaistho. Thank thee for the honor of coming to us. Become thy peculiar treasure, thy hidden treasure, thy rocky inheritance. By being purchased by the precious blood. Me precious rakta dvara kunudu dvara mammulu meeka sakhi sampadyamaganu pravaneka nityamainatuvanti aasti ganu daachabadina dhanamu ganu cheskuntunna stotram. And magnify thee for making thy co-worker, thy partner, thy co-laborer to be thy everlasting sanctuary, habitation, dwelling place. నిత్య కాలం నివసించే మీ యొక్క పరిపూర్ణమైనటువంటి మీ యొక్క పరిపూర్ణత నివసించే మీ యొక్క ఇంటిని కట్టుడికాయ ప్రభా మీరు మమ్మల్ని యజమాని వారిగా పాలు భాగస్థులుగా తోడు పని వారిగా పిలుస్తున్న స్తోత్రం ప్రభా ఒకరి భారము పంచుకున్నటికై భరించుడికై మీరు మమ్మల్ని కలిపి యజమాని వారిగా ఉంచిన స్తోత్రం as thy redeemed children in the building of thy church. Prabhu nee yokka sangamu nirminche vishayamlo nee pillalamuga vimochimpabadina varanga mamalandarini kalipi unchina bhavamuke stotram. We thank thee for the honor conferred upon us in putting us together as co-laborers to gather the harvest and to be the seed together. Prabhu pantanu samakurchukunu prabhu meeti nirminchudukunu mamalandarini kalipi jadapani variga ee bhoomi meeda unchi ichina ghanatake vandanamulu. We thank thee, Lord of thee, and accomplish of thee in the past 15 weeks as we have been sent of thee in thy name, USA, Europe and Middle East. Prabhu ikka mee dwara memu 15 varamuluga pampinchabadi ayropanu madhyasia america ee prantamulani meeku teeskovachina vandamulu. And magnify thee for giving swelling burden of prayer on our behalf to so many who have been swelling on our behalf in many parts of the world day and night. Prabhu divaratrama lokamanta maa nimittamai prasavelantu kurina prarthanalu అనేకులు చేయగలిగింది కూడా వందములు. దే బి బండి రివార్డెడ్ ఆఫ్ దేర్ ప్రేయర్ వారి ప్రార్థన మీరు సంపూర్ణంగా బహుకరించుము. వ్యూ ఆఫ్ ది గీతమయ్య డేట్ క్రమ్ రాబోయే దినముల్లో బహు అధిక పరిమితులు ఉపయోగించుకున్నాము. మే వి నో హౌ టు స్పెండ్ అండ్ బి స్పెండ్ ఫర్ ది మీ నిమిత్తమై ఎలా వ్యయం కావాలను వ్యయపరచుకున్న వాళ్ళను సహాయపడము. గివ్ వాంట్ టు అస్ క్లియర్ హెవెన్లీ వియర్ ఫర్ ది కమింగ్ డేస్ కమింగ్ వీక్స్ రాబోయే దినముల కొరకే రాబోయే వారముల కొరకే తేట అనేటువంటి పరలోక దర్శనము దయచేయము. బట్ హూ హాస్ అకాంప్లిష్డ్ విధిపూర్వక పర్ఫెక్టెడ్ ఏమైతే నెరవేర్చినారో దాన్ని లోతుగా పరిపూర్ణం చేయండి. బట్ హూ పాజిటివ్ బి మల్టిప్లైడ్ ఏమైతే మీరు ఉంచినారో దాన్ని అభివృద్ధి పరచండి. బట్ గివెన్ టు అవర్ విషయర్ విషయర్ బై మనీ ఏమైతే అనుగ్రహించినారో దాన్ని మేము అనేకులతో పంచుకుని చేయము. బట్ గాట్ టు రివీల్ బికమ్ మోర్ క్లియర్ డే బై డే ఏమైతే బయలుపరచుకుంటున్నారో దినదినము స్పష్టీకరించము. బట్ గో టు కమాండ్ యు వే జాఫులీ ఏమైతే మీరు ఆజ్ఞాపిస్తున్నారో సంతోషముగా వివేక చూడు సహాయము. మాతో పాటు ఆనందించుడికై కృతజ్ఞతలు చెల్లించుడికై పట్టణముల్లోని అనేకుల్ని ఎదురు సాయంకాలం తీసుకొచ్చేవాళ్ళు. మీ పరలోక ఏర్పాట్లు ఉంచండి. ఆ సమయంలో క్షేమాభివృద్ధికరంగా మహిమకరముగా చేయము. మీ పరలోక క్రమును కనుపొచ్చు. ఈ పండుగ యావత్తు మీతోనూ మీ సాన్నిధ్యముతోనూ మీ మహిమతోనూ నింపజేయండి. And the precious blood. This was the me precious rectum of the Kuntanam. We call upon those also this time not keeping too well. Prabhu, every day some of those all of our little practice to now. We will have been touched from the age on
in Teresa Hospital. The Teresa Hospital is our Asian community prema taakur kochuna. And now the sister Mrs. Frederick. Sahodari Mrs. Frederick kurkuno. Now the car police is Sugunama Anandam Kaduhalli. Kaat and the Sahodari Sugunama Anandam Akarukulu taakumo. Other than no to us. Kiri Nisanu Guru Pratistuna. We pray in the name of Lord your Savior. Prabhu Rachudan Yesu Christu Namone. Pratistuna Tendri. Vaina,
రిలీజియన్ అండ్ థర్డ్ చాప్టర్ ప్రకటనల గ్రంథము మూడవ అధ్యాయం వర్స్ 7 ఫస్ట్ పార్ట్ ఏడవ వచనంలోని మొదటి భాగం అండ్ నో థై వర్క్స్ బిహోల్డ్ ఐ హావ్ సెట్ బిఫోర్ దీ అన్ ఓపెన్ డోర్ అండ్ నో మ్యాన్ కెన్ షట్ ఇట్ బట్ థౌ యువర్ స్ట్రెంగ్త్ మనకు మధ్య భాగం ఉంది ఎవడును వేయలేకుండా తీయువాడును ఎవడును తీయలేకుండా వేయువాడునైనా సత్య స్వరూపు పరిశుద్ధుడు చెప్పు సంగతులేవనగా వి నో దట్ ఫ్రాగ్మెంట్ ఐ హావ్ సెట్ బిఫోర్ ది అన్ ఓపెన్ డోర్ నీ ఎదుట తెరిచిన ద్వారం ఉంచున్నాను ఈ యొక్క చిన్న భావం ద్వారానే లోకంలోని అనేక భూభాగంలోనికి దేవుని వాక్యం తీసుకునేట్టుగా ప్రభువు మాకు సహాయపడ్డాడు గోయింగ్ బై ది చర్చ్ హిస్టరీ సంఘ చరిత్రను బట్టి మనం చూస్తే ది గాస్పల్ వాజ్ నాట్ ప్రీచ్డ్ ఫర్ మోర్ దాన్ 1000 ఇయర్స్ బిగినింగ్ ఫ్రమ్ ది 15th సెంచురీ ఇక 15వ శతాబ్దం నుండి చూస్తే దాదాపు 1000 వరకు సువార్త తీసుకుని పోబడలేదు ఓన్లీ ఇన్ ది 6th పీరియడ్ ఆ చర్చ్ హిస్టరీ ది గాస్పల్ వాజ్ టేకన్ రివాల్యూషన్స్ ఇక ఈ సంఘ చరిత్రలోని ఆరో కాలంలోనే అన్ని జనాంగంలో ఎదుకు సువార్త తీసుకుని పోబడింది ది మెసేజ్ టు ది ఫిలడెల్ఫియా ఇది సిక్స్త్ మెసేజ్ గివెన్ హియర్ అండ్ సిక్స్త్ ఆర్ ది సిక్స్త్ పీరియడ్ ఆఫ్ చర్చ్ హిస్టరీ ఇక్కడ రాయబడినటువంటి ఇక ఫిలడెల్ఫియా రాసినటువంటి ఈ వర్తమానము ఇది ఆరో వర్తమానము సంఘ చరిత్రలో ఆరవ కాలం గురించి ఇది సూచిస్తున్నది ఓన్లీ వెన్ ది మెసేజ్ వాజ్ కన్వేడ్ టు పీపుల్ ఆఫ్ ఆల్ క్లాసెస్ అండ్ ఆల్ నేషన్ న్యూ లైఫ్ బిగాన్ టు ఫ్లో పీపుల్ ఎప్పుడైతే ఈ రీతిగా అనేక జనాంగంలో ఎదుర్కొ దేవుని యొక్క వాక్యం వర్తమానం తీసుకుని వెళ్ళగా దేవుని యొక్క బిడ్డల మధ్యలో నూతన జీవము ప్రవహించమని పెట్టింది అండ్ ఎక్స్ట్రీమ్ ఆపోజిషన్ అట్ దట్ టైమ్ ఆల్సో బట్ ద లీడింగ్ చర్చ్ అథారిటీస్ అగేన్స్ట్ దోస్ హూ ఆర్ బర్డన్ టు ఇన్ ద గాస్పల్ ఎవరైతే ఈ యొక్క స్వార్థను వ్యాపకం చేయాలని కోరుతుంటున్నారో వారి మీదకి విపరీతమైనటువంటి ఆక్రమణలు ఆధునంలో నడిపిస్తున్నటువంటి చర్చ్ నాయకుల ద్వారా ఎదురుపులు వచ్చినాయి మోదీ అపోజ్డ్ ద మోర్ పవర్ మేనిఫెస్టెడ్ వాళ్ళు ఎంతగా ఎదురుస్తూ వచ్చినారో అంతగా చర్చి ప్రత్యక్షమవుతూ వచ్చింది గాడ్ వర్డ్ బిగాన్ టు ప్రివేల్ న్యూ వే దట్ ఇన్ ఆల్ వర్డ్ ద చర్చ్ ట్రూత్ వాజ్ బీయింగ్ బ్రాట్ అవుట్ సింపుల్ వే దేవుడి వాక్యము నూతన విధానంలో ప్రభుత్వం వ్యాపకమవుతూ వచ్చింది ఆధునంలోనే ఇక నూతన విధానంలో ఈ సంఘం నిలబడుతూ వచ్చినాయి ఎవరైతే వాక్యమును సువార్తను తీసుకుని అందరికీ వ్యాపకం చేయాలని కోరుతుంటున్నారో వారికి మాటలు ఎంతో అనుగుణంగా ఉంటాయి మనకి ఎనిమిదిలో రాయబడుతుంది ఇదిగో తలుపుని ఎదుట తెరిచి ఉన్నాను అని ప్రభు అంటున్నాడు ఎవరి కానీ దాన్ని మూయలేరు దే విల్ బి అపోజిషన్ దే విల్ బి ప్రాసిక్యూషన్ దే విల్ బి మెనీ ఆబ్స్టికల్స్ బట్ డోర్ విల్ బి స్టిల్ మోర్ ఓపెన్ కనుక ఎదిరింపు ఉండొచ్చును హింసలు ఉండొచ్చును ఆటంకములు అడ్డులు ఉండవచ్చును అయినప్పటికీ ఆయన ద్వారం ఇంకను చెరవబడి ఉంటుంది అవుట్ ఓన్లీ యూ స్టాండ్ ఇన్ వర్లీ మచ్ మోర్ బ్లెస్సింగ్ ఇంకా బాహ్యంగా చూడబోతే గానా అంత ఎదిరింపులు ఆంతరింగా చూడబోతే అత్యధికమైనటువంటి బలం లార్డ్ సింగ్ లవ్ హ్యాస్ ఏజెడ్ స్ట్రెంగ్త్ మన ప్రభు అంటున్నాడు రెవల్యూషన్ 3:7 మూడు ఏడులో రాయబడింది నేర్పడతాం ఇప్పుడు ఎనిమిదో చూడండి ఎయిత్ వర్స్ నీకున్న శక్తి కొంచెమై ఉండను డజల్ స్ట్రెంగ్త్ నీకు కొంచెమే శక్తి ఉంది బై గాడ్ గివ్స్ ఎక్స్ట్రా స్ట్రెంగ్త్ టు ఓబే హిమ్ అండ్ కేర్ హిస్ వర్డ్ కనుక ప్రభువు వాక్యములకు లోబడినప్పుడు ఆయన కార్యం కొనసాగించుదకాయ అధిక బలం ఇస్తాడు ది మెయిన్ సీక్రెట్ ఇస్ టు రిమైన్ ట్రూ టు ది హెవెన్లీ రియల్ ముఖ్య రహస్యం ఏంటంటే గన ఆ పరలోక సత్యం దర్శనమునకు సత్యవంతులంగా ఉండాలి నాట్ లుక్ యాట్ ది సర్కమ్స్టాన్సెస్ అండ్ పొజిషన్ వాట్ బిలీవ్ ఇన్ గాడ్ ఫేత్ఫుల్నెస్ కనుక పరిస్థితులను బట్టి కాదు ఎదురింపులను బట్టి కాదు కానీ దేవుని యొక్క విశ్వాస యోగ్యతను బట్టి ముందుకు సాగాలి గాడ్ యూజ్ సో మెనీ సింపుల్ మీన్స్ ఓపెన్ ద డోర్ విచ్ మస్ట్ బి ఎంటర్డ్ ఇన్ కనుక మనం ప్రవేశించుటకై దేవుడు ద్వారం తెరుచుటకు సామాన్యమైనటువంటి పద్ధతులు విధానాలు ఉపయోగిస్తున్నాడు లేదా యూజ్ అని వల్లీ మీన్స్ అవర్ క్లేవర్నెస్ కనుక మన యొక్క తెలివితేటలను బట్టి కాదు లౌకిక పద్ధతులను బట్టి కాదు ఇది నో మిస్టియస్ లేదు తన యొక్క అద్భుతకరమైనటువంటి విధానములు అది సో దాట్ బుక్ ఆఫ్ ఐజయా 55:8 యెషయా 55:8 ఆ వచనం మనం చదువుకున్నాం బుక్ ఆఫ్ ఐజయా యెషయా గ్రంథము 55 అధ్యాయము అండ్ వర్స్ 8 8వ వచనము లార్డ్ ఇస్ సేయింగ్ మన ప్రభు అంటున్నాడు మై థాట్ నాట్ యువర్ థాట్స్ ఇదర్ మై వేస్ యువర్ వేస్ సెడ్ లార్డ్ నా తలంపులు మీ తలంపుల వంటివి కావు మీ త్రోవులు నా త్రోవులు వంటివి కావు ఇదే యెహోవా వాక్కు ఈ సాట్ హ్యాడ్ అవర్ థాట్ ఆయన తలంపులు మన తలంపుల కంటే ఉన్నతమైనది నా లుకింగ్ బ్యాక్ ఇన్ ద పాస్ట్ ఇయర్స్ వన్ కుడ్ సీయింగ్ హౌ గాడ్ వాజ్ ప్రిపేరింగ్ అస్
ఓపెన్ డోర్ ఇస్ ఓన్ వే. కనుక గతంలో ఒక పర్యాలు వెనక మళ్ళీ చూసినామంటే దేవుడు తన సొంత విధానంలో ఈ తెరవడం ద్వారా కొరకే ఏ విధానంలో ఆయన సిద్ధపరుస్తూ వచ్చాడు చూస్తున్నాం. బిఫోర్ యూ కుడ్ షేర్ విత్ యూ వాట్ హ్యాపన్ అమంగ్ అస్ పాస్ట్ 15 వీక్స్ యుఎస్ఏ యూరోపియన్ మిడిల్ ఈస్ట్ యుఎస్ఏ ఐరోపా మధ్యాసియా గత 15 వారములుగా ప్రభు మా మధ్యలో ఏం చేసినాడో వాటిని మీతో పంచుకునబోయేం. మొట్టమొదటిగా ప్రభు ఏ విధానంలో ద్వారము తెరుస్తూ వచ్చాడో దాన్ని చూస్తాం. హౌ యూజ్ ఇస్ వెరీ సింపుల్ మీన్స్ గివ్ వాట్ టు ఓపెన్ డోర్ ఫర్ వాట్ టు స్పెండ్. కనుక తన యొక్క కార్యమును వ్యాపకం చేయటకై ద్వారము తెరుచుటకు సాధారణ సాధన ఎలా ఉపయోగించాడు చూస్తాం. వీఆర్ 1927 1929వ సంవత్సరం గనకకు వెళ్ళాలనుకుంటున్నాను. దేవుని యొక్క అదృశ్యమైనటువంటి హస్తము ఈ గురి కలిగి మమ్మల్ని నడిపించి చూస్తూ వచ్చాం. లండన్ లో ఇంజనీరింగ్ కాలేజీలో చదువుతూ వచ్చిన ఫ్యూ మంత్స్ సమ్మర్ వెకేషన్ అక్కడ కొన్ని మాసములు ఇక వేసవి కాల సెలవు దొరికిన స్కాట్లాండ్ టు హాలిడేస్ ఆ యొక్క సెలవుల్లో మరో కొంతమంది స్కాట్లాండ్ చూశానికి వెళ్ళాం. రిటర్న్ ఫ్రమ్ ది లేక్స్ ఆఫ్ స్కాట్లాండ్ దాట్ నైట్ వెరీ లేట్ స్కాట్లాండ్ ఆ పొలంలో అని చూసి బహు రాత్రి అయిన తర్వాత వచ్చాం. పార్టీ అయితే ఆ సమయంలో మా బృందంలో ఉన్నటువంటి ఒకతను అడ్మరా అనే స్థలంలో తానున్నాను. సో యూ ఆల్ స్పెండ్ సేమ్ నైట్ ఇన్ ద సిటీ అడ్మరా. అయితే అడ్మరా అనే పట్టణంలో మేమందరం కూడా ఆ రాత్రి గడిపాం. అని వోక్ అప్ ఇన్ ద మార్నింగ్ తెల్లవారులానే లేవగానే ఐ స్మెల్ సంబడీ కుకింగ్ అనియన్ అండ్ కిచెన్ సైడ్. ఎవరో ఆ యొక్క వంటగది వైపు ఈ ఉల్లిపాయలు ఏదో వంటగది చేసేది బిహైండ్ ద కిచెన్ సైడ్ ఫౌండ్ అవుట్ మన లేడీ కాఫీ మెక్లేన్ మిస్టర్ మెక్లేన్ అనే ఒక వ్యక్తి ఇక హిందూ దేశం యొక్క వంటకం పాకం తయారు చేసేది వెనక వీళ్ళు చూశాను. మేడం కెన్ ఐ హెల్ప్ యూ అమ్మా నేను నీకు సహాయపడవచ్చునా అని అన్నాను. సో ఐ జస్ట్ స్పెండ్ ఫ్యూ మినిట్స్ టాకింగ్ టు హర్ హెల్పింగ్ హర్ కుక్ కరీ ఆల్సో. ఆమెతో నేను కాసేపు మాట్లాడుతూ ఆ యొక్క వంటకాన్ని పాకం నేను కూడా తయారు చేయడం మొదలు పెట్టాను. సరే ఆమెతో మాట్లాడుతూ అమ్మ మీ పేరేమి ఎక్కడి నుంచి వచ్చినారు ఏంటి సమాచారం అడుగుతున్నా. క్లేన్ ఆనంది మిస్సెస్ మెక్లేన్ నా పేరు. హర్బర్ బాబు మిస్టర్ మెక్లేన్ వర్కింగ్ ఎస్ ఏ ప్రొఫెసర్ మ్యాథమెటిక్స్ ఇన్ ది మిస్టర్ కాలేజ్ ముంబై. ఆ యొక్క బొంబాయి లో మిస్టర్ మెక్లేన్ ఆమె యొక్క పెనిమిటి విల్సన్ కాలేజ్ లో ప్రొఫెసర్ గా పనిచేస్తున్నారు. అయ్యా హిందూ దేశానికి నువ్వు ఎప్పుడు వస్తావు వచ్చినప్పుడు మమ్మల్ని చూడు అన్నారు. అది 1929వ సంవత్సరం అన్నమాట. సిక్స్ ఇయర్ లేటర్ 27వ సంవత్సరం అన్నమాట. సిక్స్ ఇయర్ లేటర్ 6 సంవత్సరాల తర్వాత ఇన్ 1933 ఐ కేమ్ బ్యాక్ టు ఇండియా. 1933వ సంవత్సరంలో నేను తిరిగి ఇండియాకి వచ్చాను. మై ఫాదర్ మదర్ మెట్ మీ ఇన్ బాంబే. నా తల్లిదండ్రులు నన్ను బొంబాయిలో కలిశారు. హ్యాపీ ఫర్ మీ go back with them to my hometown. Aisa vaaru tirigi na swagraham nen raavalani koraru. They wanted me to keep a secret. Enikaga idi yokka kraistvathanni rahasyanga unchalani korinaru. They said to me, anna thannaru, we won't stop you from reading Bible. Nu Bible chadavakunna undedi mem aap cheyemu. We won't stop you from having your prayer. నువ్వు ప్రార్థన చేసుకునేది ఆఫ్ చేయము. యూ గో ఎనీవేర్ ఫర్ ఎనీ మీటింగ్ వి వాంట్ స్టాప్ యు. నువ్వు ఎక్కడికైనా వెళ్ళు ఏ కూటానికైనా వెళ్ళు మేము ఆఫ్ చేయము. ఓన్లీ వన్ రిక్వెస్ట్. అయితే ఒక్క మనవి. యాజ్ లాంగ్ యూ స్టే ఇన్ యువర్ హోమ్ టౌన్ కీప్ ఎ సీక్రెట్. నీ స్వగ్రామంలో నువ్వు ఎక్కడ జీవిస్తావో ఉన్నంత వరకు కూడా రహస్యంగా ఉంచాలి. డోంట్ కాల్ యువర్ సెల్ఫ్ క్రిస్టియన్. నేను క్రైస్తవుని అని మాత్రం పిలవబడవు. రీడ్ యువర్ బైబిల్ ప్రే అండ్ ఎనీ మీటింగ్ బైబిల్ చదువుకో ఏ కుడికన్నా వెళ్ళు ఏమైనా చేసుకో కానీ క్రైస్తవుని చెప్పాలి. ఓన్లీ వన్ సింపుల్ రిక్వెస్ట్. ఓ చిన్న మనవయ్యా, డోంట్ స్టే యువర్ క్రిస్టియన్. నేను క్రైస్తవుని అని మాత్రం చెప్పదు. లీవ్ యువర్ హోమ్ టౌన్ యువర్ ఫ్రీ. నీ యొక్క స్వగ్రామం వదిలినామంటే నువ్వు స్వేచ్ఛ చెప్పాడు. ఐ టోల్ దెమ్ నేను వారితో అన్నాను, ఇఫ్ ఐ షట్ మై మౌత్ అండ్ మై నోర్ హౌ నో ఐ కెన్ లివ్. నేను నా యొక్క ముక్కును నా నోటిని మూసుకుంటే ఎంతకాలం జీవిస్తాను అన్నా. దిస్ ఇస్ నాట్ వెరీ లాంగ్. నాకు దీర్ఘకాలం జీవించమన్నా. లైఫ్ ఐ లార్డ్ ఇస్ మై లైఫ్. యేసు క్రీస్తు వారు నా జీవం అయితున్నా. హౌ కెన్ ఐ లివ్ బై డినైయింగ్ హిమ్. ఆయన తృణీకరించి ఏ విధంగా నేను జీవించగలను. దిస్ ఇట్ మీ వారు నన్ను ఇన్ దట్ కే యు కాంట్ కమ్ హోమ్. అలాగైతే నువ్వు ఇంటికి రావద్దు. I have been absent for 7 years. నేను 7 ఏళ్ళు ఇంటికి దూరం ఉన్నట్టు. They left me in Bombay right away. బొంబాయిలో నన్ను విడిచిపెట్టి వెళ్ళిపోయారు. I no place to stay and nobody to give. నేను ఉండేదానికి ఎక్కడ చోటు లేదు. నాకు తెలిసిన స్నేహితులు ఎవరు లేరు. There was a chatram near the harbor. Give you a free room for 1 week. ఆ యొక్క ఓడ రేవు దగ్గర ఒక సత్రం ఉంది. ఇక ఉచితమైనటువంటి గది ఒక వారానికి ఇస్తారు. లెట్ మై థింగ్స్ ఇన్ ద సత్రం. సామాన్లు అన్ని ఆ సత్రంలో పెట్టాను. నో ప్లేస్ టు గో టు. ఎక్కడ వెళ్ళాలో తలం. నో ఫ్రెండ్ టు టాక్ టు. మాట్లాడడానికి స్నేహితులు లేరు. దేర్ థాట్ కేమ్ టు మీ. ఒక తలం వచ్చింది. 6 years ago I met Mr. McLean in Scotland. ఆ యొక్క 6 ఏళ్ల క్రితము ఆ యొక్క మిసెస్ మెక్లేన్ ను నేను స్కాట్లాండ్ లో గెలిచాను. As she said,
You come to India, come and see us. Aika varannaru Hindu deshaniki vachaya latest momalu chusukondi annaru. Let me go and see them. Sare vaallu velli chustam. So I inquired where they were, I went. Vaallu ekkada unnaru vicharinchanu vellanu. The watchman told me. Akkada unnatuvanti the watchman annadu. They have gone back to Scotland. Aya vaallu marla Scotland ellipoyaru annadu. They gone on furlough. Vaallu furlough ki vellaru annadu. So I was about to come away. Sare nenu vachestuntunaga. Watchman said. Aika dwarapalu kuda annadu. Yeah, Mr. over here. He may like to see you. Aya, inko ka missionary ikkuntunnadu. Okadu aya emana nenu chusaniki ishtapadtaru. I have no other business. I only know Mr. McLean. Anyway, I'll go see them. Aya, naaku inge vere em pan ledu. Aa Mr. McLean ga chudalani vachinanu. Ani anukoni sari vellu chustam ani vellanu. So I came back and then saw Mr. Warner by name. Aika Mr. Warner ne okatanu nenu chusanu. He was a superintendent of Methodist congregation. Ayana Methodist samajam variki superintendent ga panichestunnadu. And he said to me, ayana konnadu, God has sent you to us. Ka devude ninnu maadiri pampichadu. It is Easter week. Aika idi Easter varam. We want a speaker. Maaku bodhudu kavali. Will you kindly speak for us? Nu maa gurike prasangisthavanu. I said, I forgot my Punjabi and Urdu everything. Aya nenu naa Punjabi naa Urdu anta marchipoyanu. Anyway, I do my best. Sare naa saaya shaktulo prayatnistanu. So he became very friendly. Ayana ayanto in that period, aa kaalamlo I met a man called Mr. Bradley. Aa samayamlo Mr. Bradley ane oka vyakti kalichanu. A God fearing man. Ana daivabhaktudu. A born again man. Satya janminchina vyakti. He was the main speaker that year at the Sialkot convention in Punjab, North India. Aa Punjab uttara hindu deshamlo jarige Sialkot lone parishuddha kootalaku convention ku ayana bodhaku. I had heard about it, so I thought when time does come I'll go to Sialkot also. Sare aa vishayam nenu vinnanu samayam vachinaa ikkadi velatham ani kuda aashi kaligi unnanu. So in the meantime, ee madhya kaalamlo my father saw a dream in the train. Aika naa tandri railu gondulo oka kalagannadu. There he saw an old man with a white grey hair, long beard. Oka vruddhaatmanu unde vyakti aika podugupaati gaddamu tellani nadichipoyinatuvanti ventuku. The old man said to my father, aa iku in the dream aa kalalo aa tandrito annadu, don't trouble your son, nee kumarani kalavar pettaddu. He has found peace. Aa samadhanam kanugunnadu. You go back to him. తిరిగి ఆయన ఎందుకు వెళ్ళమన్నాడు. హీ కేమ్ బ్యాక్ టు మీ. తిరిగి ఆయన ఎందుకు వచ్చాడు? ఐ టుక్ మీ హోమ్. నన్ను ఇంటికి తీసుకెళ్ళాడు. ఆఫ్టర్ స్టేయింగ్ ఎ ఫ్యూ డేస్ అట్ హోమ్ టౌన్, నా స్వగ్రామంలో కొన్ని గ్రామాలు గడిపించాను. ఐ వెంట్ టు సియాల్కోట్. నేను సియాల్కోట్ వెళ్ళాను. ఫాదర్ కన్వెన్షన్. ఆ కన్వెన్షన్ కు. అండ్ ఇట్ సో హ్యాపెండ్. అది ఎలా జరిగింది? మిస్టర్ బ్రాడ్లీ ది చీఫ్ స్పీకర్ హి మిస్ ద ట్రైన్ అండ్ కుడ్ నట్ కమ్ దట్ డే. ఆయన ముఖ్య ప్రసంగికుడైనటువంటి ఆ మిస్టర్ బ్రాడ్లీ గారు రైలు బండి తప్పైన కారణం చేత అదను రాలేకపోయాడు. సో ది కమిటీ కేమ్ టు మీ. సరే ఆ కమిటీ సభ్యులంతా నా దగ్గరికి వచ్చారు. అవర్ స్పీకర్ ఇస్ నాట్ కమ్, వుడ్ యూ టేక్ హిస్ ప్లేస్. అయ్యా మా ప్రసంగికుడు రాలేదు, ఆయన చోటును మీరు తీసుకోగలరా అన్నారు. సో ఐ సెడ్ ఐ యామ్ నాట్ ఎ కమిషన్ స్పీకర్ ఎనీవే, ఐల్ ప్రే. అయ్యా నేను ఇక పెద్ద సభలకు బోధకుడు గాను, ఆయన ప్రయత్నిస్తానని అన్నాను. సో ఐ వెంట్ ఇన్ ది ఫీల్డ్ సమ్వేర్ టు ప్రే. సరే ప్రార్థన చేయడానికి ఒక పొలంలోకి వెళ్ళాను. ఇన్ ది మీ టైమ్ మిస్టర్ బ్రెడ్లీ కేమ్. ఈ మధ్య కాలంలో మిస్టర్ బ్రెడ్లీ గారు వచ్చేసారు. సో దే వాస్ సర్చింగ్ ఫర్ మీ. ఇప్పుడు నేను ఎక్కడున్నానో వాళ్ళు వెతకను వదిలి పెట్టాను. ఫైన్ బి వాళ్ళని కనుమైపోయారు. అది ఫీల్ సమ్ వేర్ ప్రేయింగ్. నేను ఎక్కడో పొలంలో వెళ్లి ప్రార్థన చేసుకుంటాను. బ్రెడ్లీ సార్ బ్రెడ్లీ అన్నారు, ఐ నో ద యంగ్ మ్యాన్. ఆ ఎవరుస్తుంది నేను ఎరుగును. ఐ మెట్ ఇన్ బాంబే. బొంబాయి ఆయన కలిశాను. లెట్ మీ స్పీక్ దిస్ ఈవినింగ్. ఆయన సాయంకాలం మాట్లాడేవాడిని అన్నారు. ఐ హ్యాడ్ ద ప్రివిలేజ్ టు బి ద ఫస్ట్ స్పీకర్ ఇన్ ద కన్వెన్షన్ దట్ ఇయర్. ఆ యొక్క సంవత్సరంలోని ఆ సియాల్కోట్ కన్వెన్షన్ లో మొదటిగా ప్రసంగించే శ్లాఖ నాకు వచ్చింది. బ్రెడ్లీ ఆస్ లెట్ ఆన్ GMB one hour meeting to speak. ఇంకా తర్వాత ఆ మిస్టర్ బ్రెడ్లీ గారు కూడా ఇంకొక కూటాన్ని కూడా నాకు ఇచ్చారు. దట్ వాజ్ దీని ప్రతిఫలం ఏంటంటే మెనీ మిస్టరీస్ మెనీ పాస్టర్స్ యూ ఇన్వైట్ మీ టు గో దేర్ ప్లేసెస్. అయితే అనేక మిషనరీలు ఏమి అనేక మంది పాస్టర్లు ఏమి వాస్తవంలో నేను రావాల్సిందిగా ఆహ్వానించాను. వెరీ ఫ్యూ డే ఫ్యూ వీక్స్ ఐ ప్రిపేర్ టు గో టు మై ప్లేసెస్. కొన్ని వారముల్లోనే నేను అనేక స్థలంలోకి వెళ్ళడానికి స్లాగ్ దొరికింది. అది వర్క్ బిహాన్ ఇన్ ఎల్బరా. అయితే ఇదంతా కూడా అడ్మరాలో ఆరంభమైంది. టు అనియన్ అయితే ఈ ఉల్లిపాయల ద్వారా. I could see how God was opening door. దేవుడు ఎరుకుల ద్వారం తెరిచాడు చూస్తున్నాను. సింపుల్ వే సాధారణ విధానం. ఐ హ్యాడ్ నో క్వాలిఫికేషన్. నాకేం యోగ్యత లేవు. నెవర్ డన్ ఎనీ పబ్లిక్ స్పీకింగ్. బహిరంగంగా పెద్ద పెద్ద కూటాలు ఏమైనా మాట్లాడినాడు కాదు. ఐ బికాస్ మిస్టర్ బ్రాడ్లీ గేవ్ మీ హిస్ టైమ్ టు స్పీక్ ఇన్ హిస్ ప్లేస్. కనుక మిస్టర్ బ్రెడ్లీ గారు తన స్థానంలో తన సమయంలో నేను మాట్లాడికి ఇచ్చిన కారణం చేత. హీ బీయింగ్ ఏ వెరీ లీడింగ్ బిషప్ ఆఫ్ దట్ పార్ట్ ఆ కాలంలో ఆయన నాయకుడిగా లేక ప్రాముఖ్యమైన వ్యక్తిగా ఉన్న కారణం చేత. వెరీ వెల్ నో స్పీకర్ కన్వెన్షన్. ఆ యొక్క పెద్ద పెద్ద సభల్లో ఆయన బహు పరిచయమైనటువంటి ప్రఖ్యాతిగాంచిన హిస్ రికమెండేషన్ ఆయన సిఫార్సును బట్టి ఇప్పుడు అనేకులను ఆహ్వానించడం మొదలుపెట్టారు. మెసేజ్ మెనీ పార్ట్స్ ఆఫ్ పంజాబ్ సిటీస్ అండ్ టౌన్ విలేజెస్ ఇన్ షార్ట్ టైం. కనుక కొద్ది కాలంలోనే పంజాబ్ లోని అనేక పట్టణాల్లో గ్రామాల్లో పల్లెల్లో కూడా వాక్యం అందించడానికి శ్లాఖ దొరికింది. వైడ్ ఓపెన్ డోర్ విశాలమైనటువంటి తెరవడం ద్వారా అనియన్
ఉల్లిపాయల ద్వారా సింపుల్ థింగ్ సాధారణమైన సంగతి దేవుడు దాంతో మాట్లాడడం మొదలుపెట్టి దేవుని యొక్క కార్యము తన సొంత విధానం కనుక శక్తివంతమైనటువంటి పరిచయ కొరకై మన యొక్క జ్ఞానం బట్టి మన తెలివితేటలను బట్టి మన యొక్క తలాంతులను బట్టి ఆధారపడేవాడు ఇవన్నీ కూడా మన భవిష్యత్తు పరిచయ కొరకై సంబంధించి వస్తాడు రెండవ ద్వారం ఎలా జరగబడింది నేను కరాచీ వీధుల్లో తిరుగుతుంటుండగా గివింగ్ అవుట్ గాస్పెల్ ట్రాక్స్ గాస్పెల్ కరపత్రాలు ఇస్తూ వచ్చినాను వన్ డే ఐ గేవ్ వన్ ట్రాక్ టు మెంటాల్ లేఖ్ రాజ్ ఒక రోజు కరాచీ పట్టణంలో లేఖరాజ్ అనే ఒక వ్యక్తికి నేను సువార్తిస్తున్నాను అని శక్తిమే ఆయన అన్నాడు వై డూ యూ గివ్ అస్ హిందూస్ దీస్ క్రిస్టియన్ ట్రాక్ట్ అయ్యా హిందువులు అనేటువంటి హిందువులకు ఎందుకు ఈ క్రైస్తవ కరపత్రాలు ఇస్తున్నాను ఇన్ విచ్ వే యువర్ ఇండియన్ క్రిస్టియన్స్ ఆర్ బెటర్ దాన్ వి హిందూస్ ఏ విధానంలో హిందువులు అనేటువంటి మాకంటే హిందూ దేశ క్రైస్తవులు బాగున్నారన్నాడు హీ సెడ్ ఆయన అన్నాడు వి హిందూస్ హావ్ నో పీస్ హిందువులమైన మాకు సమాధానం లేదు వాళ్ళకు శాంతి లేదు సినిమా విగో సినిమా వాళ్ళు సినిమా పోతారు మేము సినిమా పోతాం దే ఫైట్ వి ఫైట్ వాళ్ళు కలహిస్తారు మేము కలహిస్తాం దే స్మోక్ వి స్మోక్ వాళ్ళు పోదాతారు మేము పోదాం హౌ కెన్ యు సే దట్ యువర్ ఇండియన్ క్రిస్టియన్స్ ఆర్ బెటర్ దాన్ వి హిందూస్ కనుక ఎలా చెప్పగలవు మీ హిందూ క్రైస్తవుల కంటే హిందువుల కంటే హిందూ క్రైస్తవులు శ్రేష్టమైన వాళ్ళని నేను మీరు ఛాలెంజ్ ఆయన నాతో సవాల్గా చేశాడు యు షో మీ వన్ స్పిరిట్ ఫిల్డ్ ఇండియన్ క్రిస్టియన్ ఇన్ హోల్ కరాచీ అండ్ ఐ విల్ బి క్రిస్టియన్ టుడే ఈ యొక్క కరాచీ అందరిలో కూడా ఒక ఆత్మపూర్ణమైనటువంటి సరైన క్రైస్తవుని చూపించు నేను క్రైస్తవుని అయిపోతాను అట్ దట్ టైమ్ ఆ సమయంలో 18,000 నామినల్ క్రిస్టియన్ కరాచీ పద్దెనిమిది మంది నామకర్త క్రైస్తవులు ఉన్నారు 13,000 రోమన్ క్యాథలిక్స్ 13,000 మంది ఇక రోమన్ క్యాథలిక్ వాళ్ళు ఉన్నారు మిగిలినటువంటి వాళ్ళు 5,000 మంది అదర్స్ ఇతరులు ఉన్నారు ఐ కుడ్ నాట్ షో హిమ్ ఆనెస్ట్లీ ఈవెన్ ఏ సింగిల్ మ్యాన్ ఆఫ్ దట్ టైప్ విచ్ హి వాంటెడ్ ఇక తాను కావాలని కోరినటువంటి అలాంటి ఒక్క వ్యక్తిని ఆధారాలను చూపించలేదు ఐ పుట్ టు షేమ్ నేను సిగ్గుపరచబడ్డాను దట్ ఛాలెంజ్ హిట్ మీ ఆ యొక్క సవాలు నన్ను తాకింది ఐ బిలీవ్ the Bible had the answer like nen namuthunnanu bible induku jawab istundani and that gave me a new burden of prayer adi naaku noothuna prarthana bharam kaligindi I started nen thirmanam chestunnanu I am going to wait from the Lord by fasting and God answer aika nenu devuni eda upavasamtho nen kanibetti prarthana chestanu ante aa devudu prarthana jawab ichadu Bible had the answer bible e jawab ichinadu every one was there I used to go early morning by sea side and pray whole day by fasting ప్రతి బుధవారం నేను వెళ్ళేవాడిని వెళ్లి సముద్ర తీరంలో వెళ్లి నేను ప్రార్థన చేసి ఉపవాస ప్రార్థన చేసేవాడిని without any drop of water ఇక ఏ ఒక నీటి చుక్కన తాకుండా I said, Lord, that man Lekh Raj has given me a challenge show me one spiritual Indian Christian I will be a Christian today నా ప్రభువా ఇక హిందువుడైనటువంటి లేఖ రాజు ఒక్క నిజమైనటువంటి ఆత్మపూర్ణ క్రైస్తవుని నాకు చూపించామంటే నేను క్రైస్తవుని అయిపోతానని సవాల్ చేశాడయ్యా ప్రేయింగ్ ఫర్ మెనీ మెనీ వీక్స్ అనేక మాసాల తరబడి అలా ప్రార్థన చేశాను అండ్ దాట్ వాజ్ ది రిజల్ట్ ఆఫ్ ఎ బిగ్ రివైవల్ ఇన్ పంజాబ్ అదే పంజాబ్ లో ఒక గొప్ప ఉజ్జీవమును తీసుకొచ్చానికి కారణం yes, this second door opened to one challenge ఆ రీతిగా ఈ ఒక్క సవాల్ ద్వారా రెండవ ద్వారం తెరవబడింది ఐ లాస్ట్ ఆల్ డిజైర్ ఫర్ ద ఫుడ్ అండ్ స్లీప్ టు యువర్ ఛాలెంజ్ ఈ ఒక్క సవాల్ ద్వారా నాకు నిద్రపోయింది ఆకలి పోయింది యూ టు జస్ట్ వేగుని హోల్ డే హోల్ నైట్ ప్రతి ఉదయం రాత్రి కూడా ఎంతో నేను వేగులతో ప్రార్థన చేసేవాడు ఐ బిగన్ టు సీ గాడ్ ఆన్సర్ ఆఫ్టర్ అబౌట్ 3 ఇయర్స్ ఆఫ్ ప్రేయర్ ఇక 3 ఏళ్ళు ప్రార్థన చేసిన తర్వాత దాదాపు 3 ఏళ్ళు చేయగా ప్రభు జవాబు ఇచ్చాడు రబరీ స్పీకింగ్ దాదాపు చూస్తే పఠాన్ కోట్ బి వెరీ వెరీ టైర్డ్ అండ్ వర్న్ అవుట్ చాలా అలసిపోయి తొలిసిపోయి మధ్యరాత్రి వేళ అండ్ జస్ట్ ఫ్యూ మినిట్స్ ఆఫ్ ప్రేయర్ నేను కొన్ని నిమిషంలో ప్రార్థన చేసుకున్నాను పడకపోతున్నాను అప్పుడు హాఫ్ అన్ అవర్స్ అవర్ అవర్స్ ఒక అరగంట ఒక గంట తర్వాత ఐ హర్డ్ ఎ నాక్ అట్ ద డోర్ నా తలుపు దగ్గర తలుపు తట్టుడు వినవడు హూ ఇస్ దట్ ఎవరిది నో ఆన్సర్ కేమ్ జవాబు రాలేదు ఆఫ్టర్ వర్డ్ ఎ వాయిస్ కేమ్ కమాన తర్వాత ఒక స్వరం వచ్చింది గెట్ అప్ అండ్ ప్రే లేచి ప్రార్థన చేయము గెట్ అప్ అండ్ ప్రే లేచి ప్రార్థన చేయము హ్యాపెన్ 5 నైట్స్ ఐదు రాత్రులు అమలు జరిగింది ఐ హర్డ్ ఎ నాక్ తలుపు తట్టుడు స్వరము గెట్ అప్ అండ్ ప్రే లేచి ప్రార్థన చేయండి నిన్ను ఫస్ట్ ప్రే ఏం ప్రార్థన చేయండి సాట్ దేర్ హాఫ్ అవేక్ హాఫ్ స్లీప్ లార్డ్ హావ్ మర్సీ అబౌట్ దీస్ పీపుల్
విన్ యువర్ ఆడ కూర్చున్నాను లేచున్నాను సగం నిద్రలో ఉంటున్నాను సగం మేల్కున్నాను ప్రభా ఏం ప్రార్థన చేయడం తెలియదు ప్రభా బిడ్డలు కనికరించు అని ప్రార్థన చేస్తున్నాను ఆఫ్టర్ ది ఫిఫ్త్ నైట్ ఆఫ్ ప్రేయర్ ఇక ఐదవ రాత్రి ప్రార్థన చేసిన తర్వాత సండే ఆఫ్టర్నూన్ అది ఆదివారం మధ్యాహ్నం సండే మీటింగ్ టిల్ అబౌట్ 5 o'clock ఇక ఆదివారం కూడిక సాయంకాలం 5 గంటల వరకు జరిగింది నౌ వర్ గోయింగ్ అవుట్ ఆఫ్టర్ ద మీటింగ్ కూడిక అయిపోయిన తర్వాత అందరూ వెళ్ళిపోతున్నారు ఐ సెడ్ నేను విల్ యూ కానీ కమ్ బ్యాక్ అయ్యా నువ్వు దయచేసి రాగలరా వి ఆల్ కేమ్ బ్యాక్ వాళ్ళంతా మళ్ళీ వచ్చినారు ఐ సెడ్ If anybody here in the meeting wants to give a testimony, can you feel free? One small girl, not more than 10 years old, she got up. And very sweetly and very clearly gave her testimony, how Lord Jesus Christ has should have sent to her and changed her. And she said, Jesus Christ has sent ఏ రీతిగా తను రక్షించినాడు అన్న సంగతి తాను చెప్పింది ఆ రీతిగా 10 మంది అమ్మాయిలు లేచారు వెరీ వెరీ క్లియర్ ప్రతి సాక్ష్యం కూడా ఎంతో తేటగా ఉంది ఆత్మీయంగా ఉంది కన్నీళ్లు చెప్పారు వన్ టీచర్ కాల్ మిస్ మెసీ ఐక వన్ టీచ్ మెసీ మెసీ అనే ఒక టీచర్ షీ సెడ్ ఆనంది బట్ దట్ ఇస్ టూ గుడ్ టు బి ట్రూ ఐక ఇది మంచిగా ఉండేది చాలు సత్యవంతం ప్లీజ్ ప్రే దట్ బ్లెస్సింగ్ మీ ఇంక్రీజ్ అండ్ నాట్ ఈ యొక్క దీవెన అది దాటిపోకుండా దయచేసి ప్రార్థన చేయండి ఇక మళ్ళీ నేను ప్రార్థన మొదలు పెట్టాను ప్రేయర్ ఆ ప్రార్థనలో ఐ హర్డ్ ఏ హ్యూజ్ క్రై పెద్ద క్యాటిల్ సబై టుక్ ఏ విప్ అండ్ బిగన్ టు బీట్ ద మస్జిద్ అలీ ఎవరో కొరడా తీసుకుని కనికరం లేకుండా కొట్టినట్లు అని ఓపెన్ ది ఐస్ కనుక చూసినాను ఐ సా పీపుల్ రోలింగ్ ఆన్ ద గ్రౌండ్ ఇన్ టియర్ బేబీ దే ఆర్ జస్ట్ ప్రజలందరూ కూడా ఆయన నేలను దుర్లి పొరలాడుతుంటున్నారు రుమ్ము కొట్టుకుంటున్నారు వెంట్రుకలు పెరుక్కుంటున్నారు ఓ గాడ్ ఐఎమ్ సిన్నర్ హ్యామర్ చెప్పండి నేను పాపిని నన్ను కరిగించు అని కేకలేస్తున్నారు 2 hours 2 గంటల తర్వాత అది జరిగింది ఆల్ స్టాప్ బీపింగ్ అండ్ క్రైయింగ్ వాళ్ళు ఏడవడము కేకలేయడము ఆఫ్ చేసిన తర్వాత ఐ సెడ్ నేను ఆల్ ఆఫ్ యూ హు ఆర్ నాట్ బార్న్ అగైన్ ఎవరెవరైతే తిరిగి జన్మించలేదు దయచేసి మీరు చేతులు చూపించండి అన్నారు చాలా మంది చేతులు చూపించారు హిందూ సమాజం కొంతమంది హిందువులు మహమ్మదీయులు ఇతరులు గో హోమ్ చేతులు వాళ్ళ బాగా మేము తిరిగి జన్మించే వరకు మేము ఇంటికి వెళ్ళమన్నారు వీఆర్ గోయింగ్ టు బి హియర్ మేము ఇక్కడ ఉంటాం వెంట ప్రేయింగ్ అండ్ ప్రేయింగ్ అది మన సీఓ ఆ యొక్క తెల్లవారుజాము 3 గంటల వరకు ఎడచేక ప్రార్థన చేసుకుని వచ్చారు Lord Jesus Christ has saved me for your mission. Aravata, ogaroru ventana cheptu vachinaru. Devudu krupanu batti nenu rakshinchabaddanu. There was the beginning of all night prayer ministry which we had in many parts of India. Ka Hindu deshamulo aneka bhagamullo ratrantha galipe prarthanala yokka pratibhavam idi. There is the open door that way. Aaritiga ee dwaram thirubaddayi. Many people heard what happened. అనేక మంది ఏం సంభవించింది ఎరియారు దీనికి ఎవరు ఇన్వైట్ అస్ మనం ఆహ్వానించ మొదలు పెట్టి కమ్ టు అవర్ ప్లేస్ ఫర్ రివైవల్ మీటింగ్ వి వాంట్ టు క్రియేట్ రివైవల్ అయ్యా దయచేసి మా యొక్క స్థలంలోకి రండి బైబిల్ కూటాలు పెట్టండి మాకు అలాంటి ఉద్యమం కావాలన్నారు ఇన్ అడిగిన 37 1939 అది వాటి గో టు విలేజ్ కాల్ మార్టిన్ పూర్ నేను మార్టిన్ పూర్ అనే ఒక స్థలానికి తీసుకుని పోబడ్డాను దట్ ఆర్ వెల్ నోన్ ఫర్ దియర్ సిన్ఫుల్ లైఫ్ అది వారి యొక్క పాప జీవితానికి పేరు గాంచిన స్థలం ఐ నెవర్ ప్లేస్ మోర్ సిన్ఫుల్ ఆఫ్టర్ అవర్ ఎనీవేర్ అయితే తర్వాత అంత పాప భయంకరమైనటువంటి స్థలాన్ని ఇంకోటి నేను ఎక్కడ చూడలేదు గేర్ ఫియర్ అండ్ ట్రెంబ్లింగ్ ఐ అగ్రీ టు గో దేర్ ఫర్ వన్ నైట్ అంత ఒక్క దినం రాత్రి అక్కడ గడిపేయడానికి ఎంతో భయంతో వణుకుతా ఐ వాస్ సో అఫ్రేడ్ టు గో దేర్ అక్కడికి వెళ్ళడానికి ఎంతో భయపడ్డాను ఐ హర్డ్ సో మచ్ అగేన్స్ట్ దెం ఐ వాళ్ళు ఎంతగా విరోధ కారణం ఉంటుందో చూశాను సో ఐ వాస్ వాకింగ్ ఆన్ ద టు ద ఫీల్డ్ ఆన్ ద వే టు మార్టిన్ పూర్ అయితే మార్టిన్ పూర్ కు వెళ్ళడానికి ఆ పొలం నడిచి వెళ్తుంటుండగా అబౌట్ 4 or 5 ఎల్డర్లీ పీపుల్ ఆర్ స్మోకింగ్ నలుగురు పెద్దలు వాళ్ళు పొగ తాగుతూ ఒక చెట్టు కింద కూర్చున్నారు వాళ్ళ యొక్క చర్చి పెద్దలు పాస్టర్లు ఎల్డర్లు సుజే కామి వాళ్ళని పిలిచినారు యంగ్ మ్యాన్ కమ్ ఓవర్ హియర్ ఎవరొస్తారో ఎట్లా అన్నారు ఐ వెంట్ ఓవర్ హియర్ ఆయనకి వెళ్ళగానే వన్ మెసేజ్ టు ఓల్డ్ మ్యాన్ ఒక వృద్ధుడు నాతో అన్నారు ఇట్స్ సర్కాస్టిక్ అది అయితే చాలా విపరీతం మాట్లాడి వై హావ్ యు కమ్ ఓవర్ హియర్ నువ్వు ఎందుకు వచ్చినావు ఇక్కడికి మెనీ హావ్ కమ్ అండ్ గాన్ నథింగ్ హ్యాపెన్ అనేక మంది వచ్చిపోయారు ఏం జరగలేదు యు ఓన్లీ స్కూల్ బాయ్ కాదు నువ్వు పోతే పాఠశాలకు వెళ్ళకూడదు మెనీ ట్రైన్ ఎక్స్పీరియన్స్ పాస్టర్ కేమ్ స్పీకర్ కేమ్ నథింగ్ హ్యాపెన్ హియర్ అనేక మంది ఐక కరిబీలు పొందినటువంటి అనుభవ చేయాలనేటువంటి పాస్టర్ బిషప్లు వచ్చినారు ఏం కాలే డోంట్ వేస్ట్ యువర్ టైం నీ సమయాన్ని వెళ్ళబోతున్నా నైస్ సార్ అన్నాడు నేను సార్ ఐ హావ్ కమ్ టు ప్రీచ్ టు యూ ఐ కమ్ టు ప్రే ఫర్ యూ ఐక అయ్యా నేను మీ కొరకే బోధ చేశాను కాదు కానీ మీ కొరకు ప్రార్థన చేశానికి వచ్చాను సార్ అన్నాడు సర్కాస్టిక్ లావ్ చూడబోతే ఎంత వెంగింగ్ అని అడిగాడు ప్రే ప్రే హోల్ నైట్ ప్రార్థన రాత్రంతా ప్రార్థన చేసి హ్యాపెన్ హియర్ ఏం జరిగింది ఇక్కడ ప్రే హోల్ నైట్ రాత్రంతా ప్రార్థన హ్యాపెన్ హియర్ ఏం జరిగింది ఇక్కడ అగైన్ హిట్ మీ లైక్ దిస్ అది కూడా మనం ఐదు వద్ద లేఖ రాదు ఆయన లేఖ రాదు మాట ఓల్డ్ మ్యాన్ రిటైర్డ్ పాస్టర్ మేకింగ్ ఫండ్ ఆఫ్ ద ప్రేయర్ ఈ వృద్ధాత్వంలో ఉండేవాడు రిటైర్డ్ అయిపోయినటువంటి పాస్టర్ ప్రార్థన అంటే ఎగతాడు ఫర్ 7 నైట్స్
I no sleep. From the 7th of June to the 14th of June. Every night I'm in agony. Oh Lord, what a condition. I must be upon these people. They are so blinded. They come for the meeting. He opened ground. Laughing, joking, smoking, making fun. Very, very humiliating. So on the 14th of June, I said, friends, this is my last night. Tomorrow morning I'm going away. Will you kindly all stand for last prayer? Stood up. Will you pray a time? Man in the front. God, Labu by name, he fell down. Like a log of wood. I thought we were stung by a scorpion. Because we are being in the open field. The second man fell down. The third man. The third man. The third man. Everybody. Pulling on the ground, setting their best. Andhra Guda, Purutu Utunaru, Rumuru Utunaru. They are beginning the second level there. And Lord, we're there for more than 3 months. And went out with the gospel from all these surrounding villages. But through the midnight and prayer, that door was opened. Our 70 apostles traveled more than 2 months, walking and preaching. మాలో 70 మంది కంటే ఎక్కువ మంది 3 మాసాల తరబడి మేము గ్రామం నుండి గ్రామకు నడిచి వెళ్లి సువార్తను దాటి అయితే ఈ యొక్క కార్యం అంతా కూడా పఠాన్కోట్ లో ఆ కూటంలో ఆరంభమైంది. ఛాలెంజ్ ఆ లేఖరాజు యొక్క సవాల్ ద్వారా కరాచీలో నేను రాత్రంతా ప్రార్థన చేయగలిగాను. Many parts of India in 5 years. Kanaka, ee ratranthilo gadipinatvanti prarthana dwara Hindu deshamlo 70 tarulu kante ekku sthalallo ee ujjivalu chusi. And before the testimony was established in the Madras. Ee oka Madras lo ee sakshyam nelakolukobade grupu. We had a campaign for more than 3 months in the Madras. Aika Madras patranlo 3 masala kante ekkuva mem swartha dandayatra chesam. Ghozal campaign. Aa dandayatra mundu we had 19 nights of prayer in Kedgaon near Pune. Aika Pune ga samipulo unnatvanti Kedgaon sthalamlo 19 raatrullo mem prarthana chesam. I would have never believed we could stay awake so many nights. Aika memo anni raatrullo melukogalam anu anukunnam. But unusual burden came upon us in that period. Aithe asadharanamainatvanti aa yokka bhargam maa hrudayamlo vachindi. First of all we began to pray only for that మధ్యలో కాఫీ గానీ టీ గానీ అలాంటి లేవు. At the beginning of the white door in gear work last year in Madras from 1930-40 onwards. 1940 సంవత్సరం నుండి ప్రభు మద్రాసు పట్టణంలో ఉద్యమాన్ని తీసుకొచ్చానికి కారణం అది. In the year 1940, after we had a 3 months gospel campaign, very large number were born again. And that promise of Isaiah 43, almost 19, welcome again. Okay, Isaiah, chapter 43, verse 19, behold, I will do a new thing. Now it shall spring forth. Shall ye not know it? I will make a way in the wilderness, and ever in the desert. ఇదిగో నేను ఒక నూతన క్రియను చేస్తున్నాను, ఇప్పుడే అది మొలచును, మీరు దానిని ఆలోచింపరా. నేను అరణ్యంలో త్రోవ కలుగు చేస్తున్నాను, ఎడారిలో నదులు పాలు చేస్తున్నాను. Many hundreds of being born again every night. అనేక వందల తరబడి ప్రతి రాత్రి కూడా తిరిగి జన్మిస్తుంది. You have a big procession every Saturday afternoon. ప్రతి శనివారం మధ్యాహ్న వేళ ఒక పెద్ద ఊరు ఇంపుగా వెళ్ళేవాడు. There are more than 5,000 people taking part in the procession regularly. ఆ యొక్క క్రమంగా 5,000 మంది కంటే ఎక్కువగా ఊరేగింపులో పాల్గొనేవారు. వీటి ద్వారా ఒక విశాలమైనటువంటి పరిశ్రమలోనికి ఎలా సిద్ధపరచబడుతున్నా, they cannot be properly spiritually shepherded
by the local people. Aita evaraithe kruthaga janminchinaro sthanika prajala dwara vaallu sarainvithiga kaapudullo kantabaadumu jaravaledu. One of the leading pastors met for a meeting in the month of November 1940. Navuru maathamu 1940 samvatsaramlo మద్రాసు పట్టణంలో ఒక పాస్టర్ల మధ్యలో నడిపించే ఒక గొప్ప నాయకుడు కమిటీ మీటింగ్ అదే వాడు కమిటీ సభ వాళ్ళు తీర్మానం చేసుకున్నారు భక్సింగ్ గారు గానీ మరలా మద్రాసు పట్టణానికి వచ్చినా అంటే ఏ చర్చ్ బిల్డింగ్ లో గానీ ఆయన మాట్లాడదు నేను మద్రాసు మళ్ళీ వెళ్తా తలంపలేదు అయితే వాడు భయపడిపోయారు every week. ప్రతి వారంలో కూడా వేలాది జనాలను కొత్తగా నిర్మించే చూసినప్పుడు అనేక వేలాది మంది ఊరేగింపుగా తీసుకుని పోవాలి చూసినప్పుడు గ్రూప్ వాళ్ళు అనుకున్నారు ఇది ఒక కొత్త గుంపు తయారు చేసుకుంటారేమో బ్యాక్ మద్రాస్ మరలా మద్రాసు పట్టడానికి వస్తామని ఉద్దేశమే తలపు లేదు అయితే వాళ్ళు ఆ విధానంలో తీర్మానం చేసుకుంటున్నారు అనేక మంది నాకు రాశారు ఈవెన్ దో దే డోంట్ వాంట్ టు హావ్ ఎ చర్చ్ బిల్డింగ్ అయ్యా వాళ్ళు ఏ చర్చి కట్టడాలు మీకు ఇవ్వబోయినప్పటికీ మనం ప్రత్యేకంగా పండు వేసుకుంటామన్నారు అది మాకు నూతన ప్రార్థన భారం ఇచ్చింది ప్రభు మరలా ఏదో కృత కార్యం చేస్తారు శత్రువు స్థానము వహించలేదు అనేక మంది ఈ యొక్క దుర్బోధ ద్వారా దారి చెప్పవచ్చు సో ఇన్ ఇయర్ 1941 మాలో కొంతమంది సౌత్ ఇండియాలో కూనూరు అనే ప్రాంతంలో ప్రార్థన చేయడం లార్డ్ విల్ యు ప్లీజ్ గివ్ ది ఆన్సర్ ప్రభు వారు అయితే జవాబిము సో మెనీ పీపుల్ ఆర్ బోర్న్ అగైన్ అనేక మంది కొత్తగా జన్మించారు దే హావ్ నో ప్లేస్ టు గో టు ఫర్ ఫెలోషిప్ వాళ్ళు సహవాసానికి వెళ్ళడానికి స్థలం లేదు వాట్ టు డూ నౌ మరి ఏం చేయాలి ఇప్పుడు ద పీపుల్ ఆర్ నౌ రెడీ టు రిసీవ్ దెం వారు స్వీకరించడానికి ప్రయత్నిస్తూ ఉంటున్నారు దట్ షుడ్ బి ప్లాన్ ప్రభు నీ ఏర్పాటును చూపించు లార్డ్ వాట్ ఇస్ ది ఆన్సర్ ప్రభు జవాబు ఇవ్వలేదు Lord, I give you a promise. Prabha, nenu oka vaagdhanam chestanu. I will pay the price. Nenu crime chellistanu. Whatever may happen. ఏమైనా సంభవించినా కాదు ఐ ఫుల్లీ ప్రిపేర్ ఫర్ ఎనీ ప్రైస్ ఎంత క్రైమ్ అయినా సరే నేను చెల్లించాలని సిద్ధంగా ఉన్నా నో రిజర్వ్ ఫర్ ఎ బిగ్ క్యాంపెయిన్ ఆర్ ఎ బిగ్ మీటింగ్ ఒక పెద్ద దండయాత్ర గానీ ఒక పెద్ద కూటమి గానీ నాకు ఏ ఆశ లేదు రియలీ వాంట్ టు సర్వ్ ఇన్ ది హెవెన్లీ ప్లాన్ ప్రభువా నీ పరలోక ఏర్పాటులో ఉండి నిన్ను సేవించాలని కోరుతున్నాను ఆల్ ది అవుట్ ఆఫ్ స్పిరిచువల్ బ్యారెన్నెస్ టు బి రిమూవ్డ్ ఫ్రమ్ ఇండియా కనుక హిందూ దేశంలో బాహ్యంగా ఉన్నటువంటి ఆత్మీయ ఎండిపోయిన స్థితి తొలగించబడాలి లార్డ్ ఎస్టాబ్లిష్ ఎలివేషన్ చర్చ్ ఇన్ ఇండియా ప్రభువా హిందూ దేశంలో ఒక జీవయుక్తమైనటువంటి సంఘమును నెలకొల్పోయాను షూర్ బట్ ఏం చేయాలి చెప్పన్నా ఐ పే ద ప్రైస్ నేను క్రాయం చెల్లిస్తాను కాస్ట్ ఫర్ మీ అది ఎంత క్రాయం ఏమైనా ఐ లాస్ట్ స్పోక్ టు మీ ఆదరు రాత్రి ప్రభు మాట్లాడారు ఓకే 34 నిర్గమ కాండ 34 అధ్యాయం అండ్ 10th వర్స్ అది వచ్చినము అది రాత్రి 34 నిర్గమ కాండ 34 అండ్ వర్స్ 10 కపద వచ్చినము అండ్ హి సెడ్ బిహోల్డ్ ఎ కవెనెంట్ బిహోల్డ్ ద పీపుల్ ఐ విల్ డు మార్వెల్ దట్ హావ్ నాట్ బీ డన్ ఇన్ ఆల్ ది ఎర్త్ ఇన్ ఆల్ ది నేషన్ ఆల్ ద పీపుల్ అమంగ్ విచ్ ద వరల్డ్ షల్ సీ ద వర్క్ ఆఫ్ ద లార్డ్ ఇదిగో నేను ఒక నిబంధన చేస్తున్నాను భూమి మీద ఎక్కడైనా ఏ జనములోనైనా చేయబడిని అద్భుతములు నీ ప్రజలందరూ ఏమిటా చేసేదను నీవు ఏ ప్రజల నడుమును ఉన్నావో ఆ ప్రజలందరూ యెహోవా కార్యమును చూసెదరు నేను నీ ఎడల చేయబోనది భయంకరమైనది బిఫోర్ యూ కేమ్ టు సికంద్రాస్ మేము మద్రాసు పట్టణానికి వచ్చే మునుకు మే మాసంలో 1941 సంవత్సరంలో ఈ మాటలు బహు తీవ్రమైన దిశగా మారుతుంది అరికి అనేక వచ్చిన తర్వాత గత తరుణములు మీతో పంచుకున్నట్లు వీళ్ళు దేవునికి పూర్తిగా మేము లోబడానికి ఇష్టపడ్డాం సంఘము అనేక జీవకరమైనటువంటి సంఘములు దేశంలో అనేక భావన గత 5 సంవత్సరాలుగా ఎక్కడికి వెళ్ళినప్పటికీ అనే అధిక సంఖ్యలో ప్రత్యేకించారు కొన్ని మాసములు లేకపోతే అంతకంటే ఎక్కువ చూస్తే అనేక మంది విశ్వాసం తప్పిపోతున్నారు వాళ్ళ కన్నీళ్లతో తిరిగి జన్మించారు వాళ్ళ పాపములు కన్నీళ్లతో పశ్చాత్తాపడ్డారు వెరీ ఫ్యూ బిగన్ టు గ్రో స్పిరిచువల్ బహు కొద్ది మంది ఆత్మీయం ఎదిగినారు షాక్ టు అస్ అది చూడగానే మాకు విస్మయం కలిగింది గాడ్ షుడ్ అస్ దేవుడు మాకు చూపించాడు ద బిలీవర్స్ డోంట్ గ్రో స్పిరిచువల్లీ బై దెంసెల్వ్స్ విశ్వాసులు తమంతట తామే ఎదగదారు దే మస్ట్ కమ్ అప్ ఆన్ ఎ హెవెన్లీ ప్లాన్ అండ్ స్ట్రాంగ్ ఫౌండేషన్ ఆఫ్ ది చర్చ్ స్పిరిచువల్లీ కనుక వాళ్ళు పరలోక ఏర్పాట్లో ఉండాలి బలమైన పునాది మీదకి రావాలి అప్పుడే వాళ్ళు ఆత్మీయం ఎదగలరు ఎఫ్సిఎల్ రాసిన పత్రిక 4 8 వర్స్ 8 వర్స్ 4 ఎఫ్సిఎల్ రాసిన పత్రిక 4 8 వర్స్ 8 వర్స్ 4
4:8 అందుచేత ఆయన ఆరోహణమైనప్పుడు చెరను చెరగా పట్టుకుని పోయి మనుషులకు జీవులను అనుగ్రహించినని చెప్పబడి ఉన్నది. 11 And some prophets, and some ministers, and some power teachers, for the forgiveness of sin, for God's mercy, and the body of Christ, till we all come in the human face and are the knowledge of God, perfect man. Manak Padmur Ochamundi, Parasudulu, Sampunamanatlu, Christ the Serum Chemabu Chendrikuno, Parishir Dharma Jerukuno, Ayana Kondana Apostol Lagano, Kondana Pravat Lagano, Kondana Swartikun Lagano, Kondana Kapur Lagano, Upadeshikun Lagano, name in Chenom. Like that we began to see. The newborn believers will not grow spiritually by themselves. They must come into two church fellowship. That's why living in church, God must raise up apostles, prophets, evangelists, pastors, teachers. Like men are raised by prayer, not by voting. We began to pray. God may give us like people. And let me church by which people can grow spiritually. So we are step by step revelation. Again, it's about 25 of us met for prayer whole night. A neighboring hill in Madras city. Eka Madras patronlo, Samipumulo and Kondamilki, Giravayavandi Marla and Pratan. In the month of June 1941. Eka June Masamu, Pantun and Abhavuto Samatrulo. 36 years ago. Mukpai Ari in the Kitam. All these events have a bearing. But it has happened recently. Yoka, if you did a Sandrabarani, even any year Sandrabarani, what a car only. That's what God was preparing us for a wider ministry in any part of the world. I feel Lokumlo, Yakrasere. విశాలమైనటువంటి పరిస్థితి కొరకే ప్రభావం మనం సిద్ధపరుస్తుంది. లార్డ్ హావ్ అస్ టు గో అబ్రాడ్ విత్ ద మెసేజ్ వెనెవర్ వర్క్ ఇస్ కంప్లీట్. కనుక ఎప్పుడైతే పని ముగించబడుతూ వస్తుందో అప్పుడు ప్రభువు దేశాల్లో కూడా మనం తీసుకునే వాడు ఉపయోగిస్తాడని మాలోకారుంది. కనుక వర్తమానం ఇచ్చే ముందు ఒక సజీవమైనటువంటి సంఘం ఒకటి కావాలి. So about 25 of us went for a whole night prayer to find God's plan for the future. The neighboring hill near Pallavaram. And we never knew there was an old Mohammedan tomb in that mountain. Full of scorpion and centipede. As soon as we hit the Petronas light, the bright light began to attract the scorpion and the centipede. The whole night was killing scorpions. Killing other scorpions. I don't mean to pray, they come scorpions. Whole night. We killed scorpion and centipede. So in the morning when the sun began to rise, we saw the sun rising upon the city of Madras. And God spoke to us. Be prepared for the scorpions and centipede who are going to attack you when you work. ఈ క్రొత్త పనిలో ఎదుర్కొనబోయే తేళ్లు జరిపోతులు మంటగబుల విషయమై సిద్ధంగా ఉండండి. అయినప్పటికీ వాళ్ళు మాత్రము విజయం సాగించలేరు, ఏ హాని లేదు. అలాగే జరిగింది. As soon as we began worship meeting, a Sunday breaking of bread and baptism, all the leading men became against us. మేము ఆదివారం నాడు ఆరాధన తర్వాత రొట్టె తర్వాత బాప్తిసమును జరిపించగానే నాయకులుగా ఉన్నటువంటి వారందరూ ఎదురావడం మొదలుపెట్టారు. God has shown us clearly, rent a house and follow the word of God as it is and go on worshiping as God's word says. కనుక దేవుని వాక్య ప్రకారంగా మేము లోబడి వాక్యం చెప్పినట్టుగా మేము కార్యంచడం మొదలుపెట్టగా ఇవన్నీ జరుగుతూ వచ్చాయి. When we first had our worship meeting, మొట్టమొదటిగా మా ఆరాధన కూడిక, in tears, about our worship for more than 2 hours. కన్నీళ్లతో 2 గంటల కంటే ఎక్కువగా సహోదరులందరూ ఆరాధించారు. Before drinking water, breaking bread. రొట్టెలో పాల్గొనడం. And they said to me, వారు నాతో అన్నారు, but it is so wonderful. We never knew this time can be so precious. Why can't we have drink every Sunday? Yes, we'll have it. We're going to obey God's word. Let there be any opposition of any kind. We have decided to obey God's word fully, telling us. ఎంత క్రైవ్ చెల్లించాలైనా సరే దేవుడి వాక్యం పూర్తిగా లోబడానికి ఇష్టపడుతున్నాం. మోదీ లీడింగ్ మెన్ అపోజ్ ద గాస్పల్ మెసేజ్.
Two people came forward for the meeting. Yantarikamuga, Nadipinche, Telebeth and Ayapuru, Yudukunto Chinaro, Antakamanjur Ramu. We have more than 45 baptisms every Sunday. Satyagaramura, Narahe, everybody, Epu Baptism of Yukuche. That's how the all night prayer opened to us a wide door among our people. Alaguna, Rastranta Jeshe, Kapratam Dwara. It's not by preaching, please, alone. The ordinary prayer, by faith, agony. God kept the open door. There came the open door. Through the holy convocation. Then again, 1941, we had the first convocation in Madras city. I found out there were many believers, scattered believers, living in many lowly places, because of job and their business. నేను కనుగొన్న ఏంటంటే అనేక మంది విశ్వాసులు వాళ్ళ వ్యాపారం బట్టి సొంత పని పాటలు బట్టి ఏకాంతంగా సహవాసం లేకుండా దూర దూరంగా చెదిరిన కొంతమంది రాశారు. We have no place to go for fellowship, real fellowship. Can we come to Javashama? అయ్యా మా విషయమైనటువంటి సహవాసం ఎక్కడ వెళ్ళడానికి సహవాసం లేదు, మేము ఏకాంతంగా ఉంటున్నాము, దయచేసి రండి అనిపిస్తూ వచ్చారు. For their benefit, we had our first holy convocation in city of Madras. Variyaka labham chemu korina vaadamai mottamadiga Madras pattanamlo ee parisuddha samaya kota ee last year 19 days adi 19 dinamlo vaadu jarigindi. Began only maybe 200-300 people. అది 200-300 మంది ఆరంభమైంది. Began increase. అయితే తర్వాత సంఖ్య అధికమైతే వచ్చింది. Went on. అలా ఎదుగుతూ వెళ్ళి లార్డ్ గివ్స్ హెవెన్లీ ప్లాన్ ఫర్ ద హోల్ కాన్వకేషన్ క్లియర్లీ. ఆ యొక్క కాన్వకేషన్ అంతటి కూడా ప్రభు ఎంతో తేటైన ఏర్పాటు చూపిస్తూ వెల్కమ్ ఆల్ ఈక్వల్లీ. వచ్చే వాళ్ళందరినీ సమానంగా టీచర్ ఫోర్ ధనవంతులే పేదలే నీకు నో చార్జెస్ ఇక ఏ మాత్రం వారి దగ్గర రొక్కం జస్ట్ గాడ్ ఫుల్లీ అవర్ లీడ్ మా అక్కరెండు కొరకే దేవుడే పూర్తిగా నమ్మడం అండ్ నాట్ టు గివ్ ఎనీ హింట్ టు ఎనీబడీ అబౌట్ మెటీరియల్ నీడ్ ఆ యొక్క వస్తు రూపకమైనటువంటి అక్కర్ల కొరక ఎవరికైనా ఏ సూచన గాని ఏ గుర్తు గాని చూపించలేదు ఫ్యామిలీ ఇక కుటుంబంగా ఈక్వల్ మెంబర్ సమాన ప్రేయింగ్ టుగెదర్ స్టడీ టుగెదర్ వాషింగ్ టుగెదర్ కలిసి ప్రార్థన చేయడం ద్వారా కలిసి సేవ చేసుకుంట కలిసి పాత్రలు కడుగుట దేర్ గివ్ అస్ ఆన్సర్స్ మెనీ పార్ట్ ఆఫ్ ఇండియా అది సౌత్ ఇండియా అది సౌత్ ఇండియా దక్షిణ హిందూ దేశం అంతట్లో కూడా అనేక భాగములకు ద్వారం మెయిన్ సర్టిఫైడ్ అనేక మంది సాక్షి ఇచ్చారు హౌ వై కమిట్ టు హోలీ కాన్వోకేషన్ దే వర్ స్పోకెన్ టు అండ్ బ్లెస్డ్ అండ్ ట్రాన్స్ఫార్మ్డ్ ఈ పరిశుద్ధ సమాజ కూటములకు వచ్చిన ద్వారా ఎలా జీవించబడ్డారు ఎలా మార్పు చెందబడ్డారు చెప్తూ వచ్చారు సుది హోలీ కాన్వోకేషన్ లార్డ్ గివ్ ఆన్సర్స్ మెసేజ్ in many places. ఈ యొక్క పరిశుద్ధ సమాజ కూటం ద్వారా ప్రభు అనేక స్థలంలోకి ద్వారం పెట్టారు. Anyway, foreign countries. అయితే దూర దేశాలకు కూడా we never realized. నేను ఏమైనా గుర్తించలేదు. How Lord is going to use us in such a way? ప్రభు ఆ విధానంలో ఉపయోగిస్తాడేమో. So in the year 1958, 1958 సంవత్సరంలో I received an invitation from Australia. అయితే ఆస్ట్రేలియా నుండి ఒక ఆహ్వానం వచ్చింది. Signed by some leading pastors, they wanted to know about churches and how to build a church. Sangham anaga enti sanghanni ela nirminchali ee vishayam nenu aragali ani cheppi akkada nadipinche peda peda nayakulana leading pastors ala aa pastors vara santana cheyabadindi. That time I was in Kalimpong. Aa samayamlo nenu Kalimpong lo unnanu. So we are the believers Kalimpong to pray for the invitation which has come in పాసచేవే కనుక ఈ విధానంలో వచ్చినటువంటి ఈ ఆహ్వానం కొరకే ప్రార్థన చేయమని కాలింపాంగ్ లోని శ్లోకం చెప్పాం. And I can never forget their prayer meeting. ఆ ప్రార్థన కూటమును నేను అన్నడూ మర్చిపోలేదు. There were hardly 30-40 in the meeting. ఆ కూటమును 30-40 మంది ఉంటే ఎక్కువ. But where they pray, you can see the place being shaken. అయితే వాళ్ళు చేసిన ప్రార్థన చూడబోతే ఆ స్థలం అంతా కంపించబడింది అన్నట్టుంది. So that invitation, the open door in Australia, later on in Singapore, and also in Borneo, and later on in America. ఆ యొక్క ప్రార్థన కూటమే ఆస్ట్రేలియాలోను తర్వాత సింగపూర్ లోను బోర్నియాలోను అమెరికాలోను ద్వారా జరిగింది. ఈ పరిశుద్ధ సమాజ కూటములు అంటే ఏంటి అని అందులో ఎరగాలని ఆ సమయంలో ఏం జరిగింది అని అందులో ఎరగాలని కోరుతున్నారు. 1968లో అమెరికా నుండి ఒక ఆహ్వానం వచ్చింది. We want to know what church is. Would you come to us and we'll invite people of different nations for this 2 weeks special meeting. All the doors are being opened by prayer only. We made no attempt ourselves to open any door. మేమే ప్రయత్నించడం. వి నెవర్ టోల్డ్ ఎనీబడీ ఎనీథింగ్. మేము ఎవరికైనా ఎప్పుడు కానీ ఏం చెప్పలేదు. రోడ్ నో లెటర్, సెండ్ నో రిపోర్ట్. ఎవరికి ఏ యొక్క ఉత్తరం రాయలేదు, రిపోర్ట్ కానీ రాయలేదు. ప్రభువే మా పక్షంగా సంచరిస్తూ వచ్చారు. దే గ్యాదర్ పీపుల్ టుగెదర్ ఫర్ డిఫరెంట్ నేషన్స్. కనుక వివిధ దేశీయులందరినీ వాళ్ళు ఫోన్ చేశారు. ఫర్ 2 ఇయర్స్
We have similar conferences in different parts of North USA. Aika Uttra USA lo rendu varam tarabadi poorthiga ee koodam nirpincham. So in year 1971 72 I was there for the same purpose. No, okay, I didn't do that. And staying with Brother Koshi. Koshi got the part. He was working in my students at the University of Syracuse. And Syracuse alone at 20, this was Vidyachara, Vidyatra Madhuru. One day I said to him, why can't we have a worship Sunday? That time they are going to other places for worship. I said, here also worship, house. 70 people came for the first worship meeting of different nationalities. American and other nationalities. And they were so blessed. After a few months of struggle, they decided to have it every Sunday. కొన్ని మాసములు ఆ పోరాటముల మధ్యలో తర్వాత వాళ్ళు ఇక్కడ ఆరాధించాలని తీర్మానం చేసుకున్నారు. దాని ప్రతిఫలము వాళ్ళు ఫ్యూర్ బాన్ అగైన్ అండ్ బెప్టైజ్డ్ టు గెట్ పార్ట్ ఆఫ్ మిషన్ మీటింగ్ హావ్ బీన్ సెంట్ టు సౌత్ అమెరికా అండ్ ఆఫ్రికా అదర్ కంట్రీస్. అయితే చాలా మంది తిరిగి జన్మించినారు, బాప్తిజం తీసుకున్నారు, వాళ్ళ చదువు అయిపోయిన తర్వాత ఆఫ్రికా ఇతర భాగాలకు వాళ్ళు వెళ్ళిపోయారు. వెన్ ఐ వెంట్ అగైన్ టు యుఎస్ఏ ఫాలోయింగ్ ఇయర్, అయితే మళ్ళీ తర్వాత సంవత్సరాల్లో నేను యుఎస్ఏకి వెళ్ళినప్పుడు ఐ సెడ్ టు హిమ్, నేను వాడుతా అన్నాను, బ్రదర్ కోషి, కోషి గారు, ఐ ఫీల్ Lord doing a new work in America. I could sense it. There seemed to be a normal response to the message as you go here and there. Why can't we have a holy congregation now in America? That's where 1972 or 73, we had our first holy congregation in America, at a very short notice. And they came and take part in a simple way. They began to say, why can't we have it every year? Why can't we have it every year? That's the reason we have been having the holy convocation in America for the past 4 years. Lord has paved the way for us for many years that way. Ka prabhu aneka samasthalu nunde aa vidhanamulo margam sarala parichu pettadu. In the meantime we have had many online prayer meeting and fasting and prayer. Ee madhya kalamulo aneka varalu tarabadi aneka ratrantayu upasamulo gadipina prarthana. On one hand opposition, other hand prayer burden. Oka vaipuna edirimpulu inga vaipuna prarthana bharam. We'll all use them both open the door for us, a wide door everywhere. Now we have wide open door for God to glory in every part of the world. Now we have wide open door for God's glory in every part of the world. USA, South America, Africa, many parts of Europe, and many parts of Middle East. America, Dakshina America, Europa, and the world, and the world. Leviticus 3rd chapter and verse 8, I have stand before the open door and no man can shut it. I have stand before the open door. Not only one in India, but all part of the world. Manakunna 20 kuncham shaktitone devudu Hindu deshamlone kaakunda lokamandantaru kuda ee sangham korake dwaram lechinadu. Have you seen in the book First Chronicle modati dinavattantam chudandi and chapter 14 14th adhyayam verse 17 17 vachinamu First Chronicle chapter 14 verse 17 modati dinavattantam 14 17. And the fame of David went out to all lands and Lord brought the fear of him upon all nations. కాబట్టి దావీదు కీర్తి ఇశ్రాయేల్ ప్రదేశమునంతటా ప్రసిద్ధమాయను, యెహోవా అతని భయము అన్ని జనులకు అందరికీ కలుగు చేసెను. లార్డ్ హస్ డన్ ఇట్. ప్రభు దాన్ని చేసినాడు. నాట్ అవర్ సెల్ఫ్. ఇది మనంతరం అని చేసింది కాదు. బై గ్రేస్ ఫర్ ద గ్లోరీ హీ హస్ ఓపెన్ డోర్ ఫర్ ద గాస్పెల్ అండ్ ఫర్ ద చర్చ్ ట్రూత్. చర్చ్ మెసేజ్ ఇన్ ఆల్ పార్ట్ ఆఫ్ ద వరల్డ్. కనుక తన కృప ద్వారానే సువార్త కొరకును, సంఘము కొరకును, సంఘ సత్యం కొరకును, ఈ ప్రత్యక్షత కొరకే లోకమందంతటి కూడా విశాలమైన తిరగడం ద్వారా చేసింది. రిక్వెస్ట్ ఫ్రమ్ అమెరికా టు హ్యావ్ దిస్ ఇయర్ హోలీ కన్వోకేషన్. అమెరికా నుండి ఈ సంవత్సరం కూడా అఖిల పరిశుద్ధ సమాజం కూటమి కలిగి ఉండాలి అనేక మనవులు వచ్చినప్పటికీ. బట్ వి నెవర్ అగ్రీడ్ టు హ్యావ్ ఇట్ టిల్ లార్డ్ గివ్ అస్ ఎ క్లియర్ వర్డ్ టు హ్యావ్ ఇట్. ప్రభు ఇమాదిరి మీరు కలిగి ఉండాలి అని ప్రభు నుండి మాట వచ్చే వరకు మేము సమ్మతించలేదు. వి హావ్ నెవర్ గాన్
by my own feeling. మా యొక్క సొంత అనుభూతిని బట్టి వెళ్ళలేదు. After Lord gave the clear masculine word, now this is my time. I want you to go. ప్రభు తేటనిస్తుగా మాతో మాట్లాడి ఇది నా సమయము వెళ్ళండి అని ఎప్పుడు వెళ్ళాం. Then we agreed to go. తర్వాతనే నేను వెళ్ళుట సమ్మతించాను. All these past years, Lord has met every need with no hint, no suggestion of any kind. గత సంవత్సరంలో తరబడేవాళ్ళు కూడా ఎవరికి గాని ఒక సలహా గాని ఒక సూచన గాని ఒక మాట గాని చెప్పకుండానే ప్రతి వస్తురూపమైన సముదాయాన్ని ప్రభు తీరుస్తుంది. అనేక మంది ప్రశ్నిస్తూ వచ్చినారు మీ అక్కరేంటి అని. వి హావ్ నో నీడ్. మాకేం అక్కర్లేదన్న. వి గుడ్ నో లార్డ్ అబౌట్ ఇట్. నేను వాటి గురించి మా ప్రభు దగ్గరికి వెళ్తాను. హి ఇస్ ఫేత్ఫుల్ గాడ్. ఆయన నమ్మదగిన దేవుడు. విల్ కాల్ అపాన్ హిమ్ అండ్ హావ్ ఫర్ సీక్రెట్. ఆయన మొరబెట్టు వారు ఎవరు కూడా విడనాడబడరు. అండ్ దట్స్ హౌ హి హస్ హెల్ప్డ్ us in our journeys and our needs. అలాగనే ఆయన మా కూడా ఆల్ ది టైం. ప్రయాణములు ఏమి అన్ని వేళలో కూడా ఆయనే మనం నడిపిస్తూ సహాయపడుతూ వచ్చాడు. సో ఐ వాంట్ యు టు బి ష్యూర్ ఆల్ దిస్ టైం ఆఫ్ గాడ్స్ ప్లాన్ ఫర్ అవర్ స్టే ఇన్ అమెరికా, యూరప్ అండ్ మిడిల్ ఈస్ట్. కనుక అమెరికా, ఐరోపా, మధ్యాసియాలో మేము గడిపే సమయం అంతా కూడా అది ఆ కార్యక్రమాన్ని ఎరుగుటకై నిశ్చయపరచుకొని ప్రార్థన. వి ఆర్ సీ మెనీ లెటర్స్ ఫ్రమ్ ఆల్ ద ప్లేసెస్. ఈ ప్రాంతం అన్నింటిలో నుండి అనేక జాబులు మేము కలిగాం. ఐ క్వైట్ ష్యూర్ we should have Gurukul communication beginning from the end of July. Aika July chivari bhagamlo ee maadri parishuddha kootam kalu. But we have no idea how long to stay, we have to, how long to each place. Aithe prati sthalamlo kuda enta kaalam undalo maaku ee talampu ledu. So I began to pray. Prarthana nenu modalu pettanu. Lord, may I able to have at least 2 weeks of quiet time somewhere. Ka ekkadaina oka sthalamlo rendu varamulu mauna dhyanam kalu undalani prabhu chupinchadu. Many thoughts came, many ideas came, many suggestions came, but Lord said no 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 no. Aneka talampulu vachinayi, aneka salahalu vachinayi, aneka maatalu ప్రభు వద్దు కాదు అన్నాడు. నాతో మాట్లాడాడు. ఐ వాంట్ యూ టు గో టు అమెరికా 2 weeks earlier. అయితే 2 వారాల ముందుగానే అమెరికాకు వెళ్లాలని చూపించాడు. అది కాన్వర్సేషన్ వాట్ బిగిన్ ఆన్ ది 26th of July. జూలై 26th ఈ పరిశుద్ధ సమాజ కూటములు జరగాలి. ప్రభు నాతో మాట్లాడాడు. యూ ప్లాన్ టు బి దేర్ earlier 2 weeks. 2 వారాలు ముందుగా నువ్వు వెళ్ళాలి. నాట్ అరేంజ్ ఫర్ యూ ఏ ప్లేస్ ఫర్ క్వైట్ టైం. కానీ నీవు మౌన ధ్యాన సమయం తీసుకునేందుకు వస్తాను నేను సిద్ధపడతాను. ఐ డూ ఐడియా వాట్ ఇస్ వాల్. కనుక అది అలాంటిదో నాకు ఇదే అవుతుంది. Got to Syracuse. దేవుడు నన్ను సిరాక్యూస్ తీసుకెళ్ళాడు. సిరాక్యూస్ ఇస్ ఇన్ 300 miles north of New York. అయితే అమెరికా న్యూయార్క్ కు 300 miles ఉత్తరంగా ఉంటుంది. స్టూడెంట్స్ ఫ్రమ్ 91 యూనివర్సిటీస్ కంట్రీస్ స్టడింగ్ ఇన్ సిరాక్యూస్. కనుక ఈ సిరాక్యూస్ యొక్క విశ్వవిద్యాలయంలో 71 దేశంలో నుండి వచ్చినటువంటి విద్యార్థులకు కాంటాక్ట్ పీపుల్ మై నేషన్ బై బీయింగ్ దేర్. అక్కడ ఉండడం ద్వారా ఇంతమందితో మనం సంబంధం కలిగి వస్తాం. గాట్ టు సిరాక్యూస్ 11th of July. జూలై 11th వెళ్ళాను. కృషి శక్తి మీ అక్కడ తోడు కోసి గారు అన్నారు. వెరీ నైస్ కాటేజ్ బై సీ, సో ఐ అబౌట్ 50 miles అవే ఫ్రమ్ సిటీ ఆఫ్ సిరాక్యూస్. ఈ సిరాక్యూస్ పట్టణం నుండి 50 miles దూరంగా ఉన్నటువంటి ఒక మంచి కుటీరం వంటిది ఒకటి మేము అక్కడ దాన్ని మేము. దేర్ ఆర్ మెనీ బ్యూటిఫుల్ లేక్స్ అండ్ నైస్ ప్లేస్ ఆఫ్ దట్ ఇన్ దట్ ఏరియా. అక్కడ ఆ ప్రాంతంలో మంచి చల్లని కలయేర్ల మాదిరి, కోనేర్ల మాదిరి చక్కని దృశ్యములతో కూడా. మెనీ పీపుల్ గో దేర్ ఫర్ దేర్ సమ్మర్ హాలిడేస్. అనేక మంది వేసవి కాల సెలవులు అక్కడికి వెళతారు. ఐ కుడ్ సీ గాడ్ ప్రొవిజన్. There is such a quiet time in that quiet place. కనుక ఆ నిమ్మలమైనటువంటి ప్రశాంత వాతావరణంలో దేవుడు నాకు నిర్మించిన ఈ మౌనధ్యాన సమయాన్ని చూశాను. నో విజిటర్, నో లెటర్, నో మీటింగ్. అక్కడ ఇంకేం ఉత్తరాలు లేదు, ఎవరైనా వచ్చి దర్శించేవాళ్ళు, ఏ కూటమి లేదు. And God gave wonderful time. ప్రభు అద్భుతకరమైన సమయాన్ని ఇచ్చారు. In that period, Lord gave us his plan about 9 weeks for Europe, for America, 3 weeks for Europe, and 3 weeks for Middle East. కనుక ఆ కాలంలోనే ప్రభు 9 వారములు అమెరికా కొరకు, 3 వారములు ఐరోపా కొరకు, 3 వారములు మధ్యాసియా కొరకు ఇచ్చింది నేను చూశాను. ఇన్ ద మీన్ టైమ్ ఈ మధ్య కాలంలో ఫ్యూ బిలీవర్స్ ఇన్ ఫ్రాన్స్ ఆల్సో బిగన్ టు ప్రే. ఫ్రాన్స్ లో ఉన్నటువంటి కొంతమంది విశ్వాసులు వారికి కూడా కాన్వికేషన్ కావాలని ప్రార్థన మొదలు పెట్టారు. ప్రీవియస్ ఇయర్ విజిట్ ఆఫ్ 1976 1976 ఇంతకు మునుపు అక్కడ వెళ్ళి జస్ట్ మెన్షన్డ్ ఎ ఫ్యూ థింగ్స్ ఆఫ్ ద బ్లెసింగ్ లార్డ్ గేవ్ us ఇన్ టు ది కాన్వికేషన్. అమెరికా గత సంవత్సరంలో నీ కాన్వికేషన్ విషయమై ప్రభు ఏమి కార్యం చేశారు వాటి విషయము కొన్ని సంగతులు వారితో పంచుకున్నాం. వారు అయితే అయ్యా మాకు కూడా కావాలంటే అన్నారు. నేను అనుకున్నాము మొట్టమొదటిగా అసలు ఏమైపోయిందో తెలియదు. నో ప్లేస్ టు హావ్ మీటింగ్. కూటములు కానీ వెరీ స్మాల్ గ్రూప్, చిన్న గుంపు. లార్డ్ గేవ్ దెమ్ మోర్ దాన్ 5 or 7 verses బైబుల్ ఇది కన్ఫర్మేషన్. కనుక వాళ్లకు నిర్ధారణగా 5 or 6 వచనాల కంటే ఎక్కువ వచనాలు ఇచ్చాడు. ఇదే ఫేత్ ఈవెంట్. విశ్వాసంతో ముందుకు సాగారు. లార్డ్ గేవ్ దెమ్ హోల్ పీరియడ్ ఆల్సో. ప్రభు వారికి కాలం కూడా చూపించాడు. వి హావ్ పీపుల్ ఫ్రమ్ ఇంగ్లండ్, ఫ్రమ్ హాలండ్, ఫ్రమ్ స్విట్జర్లాండ్, ఫ్రమ్ జర్మనీ, మేబీ ఫ్రాన్స్,
ఫస్ట్ కాన్ఫరెన్స్ ఫ్రాన్స్ కనుక ఫ్రాన్స్ జరిగిన మొట్టమొదటి కాన్వకేషన్ గురికి ఇంగ్లాండ్ నుండి జర్మనీ నుండి స్విట్జర్లాండ్ నుండి ఫ్రాన్స్ నుండి చాలా మంది వచ్చారు. Now the 90% of the population in France is bigoted Roman Catholics. Aika France lo unnatvanti janabalo 90% vaallu Roman Catholic vaadu. The most dark place spiritually in whole Europe. Aika Europe anantadilo kuda adhika cheekidi aatmiya cheekidi ga unde stalam adi. In the city there is nothing but luxury. They are very for eating, drinking luxury. And sinful life. Aika pattanam elantide ante gana sukabhogalato toogi taagi tanaade pattanam. Especially darkness, Roman Catholicism. Atmeenga entagano andhutvamlo padipoyinatvanti. In that needy place, God only has prepared a wonderful testimony. Kanaka aa yokka avasaragalinatvanti sthalamlo prabhu adbhutakaram sakshyam lepadu. We were staying in a big hotel. Nemu pedda hotel lo diginaamu. They reserved about 100 rooms for the guests who came in. Aaru vachi atithulu korakai 100 gadulu vaaru reserve chesukunnaru. Very nice large room, large hall for the meeting and food. Aika manam kootam kaligindaniki tarvata bhojananiki oka pedda vishalamainatvanti oka hall. As in India, we began by prayer, family prayers, then morning Bible study, afternoon meeting, evening meeting, so on. Aika kutumba prarthanato aarambhamu udayam kootiga indialo kaligindante sayankaramlo kootam kaligindam. And the most abnormal fellowship with from France, from Germany, from Switzerland, from Holland, Finland, America. All one family. Aneka anukoona rithiga visheshamaina rithiga sahavasam France nundi, Germany nundi, Switzerland nundi, England nundi vachina vallandarkonu oka visheshamaina sahavasam kaligunnam. And most unusual liberty in giving God a message. Devudu vartamanam ichchito kuda asadharanamainatvanti swechcha dharalatundi. I say God glory. Devudu mahimarthanu antunnaru. Every time we begin we say Lord now we are empty, what to say now. Aika ప్రభువా ఆరంభించిన ప్రతి సమయంలో కూడా ప్రభువా నేను ఖాళీగా ఉంటున్నాం, ఏం ఆరంభించాలో ఏం మాట్లాడాలో తెలియకుండా మాట్లాడడానికి సమయం వచ్చినప్పుడు ఆ యొక్క మాట ఎలా వచ్చినాయో తలంపులు ఎలా వచ్చాయో మాగింది. హంగ్రీ ఫర్ గాడ్ మెసేజ్. దేవుడు వర్తమానం కొరకే అంత ఆగ్రహి. సంవత్సరాల తరబడి వాళ్లకు సంఘం అంటే ఏంటో, దేవుడు వాక్యం అంటే ఏంటో, ఆరాధన అంటే ఏంటో తెలియని ప్రజలు very freely. Kanaka prabhu vaarto panchukunnatakai saralanu panchukunnatakai prabhu siddhaparchadu. And the Western country, they always have a collection every meeting. Ee yokka paschatya deshamlo prati koodukulo kuda ee kaarugulu batti oka aacharam. So I told them, nenu vaalto annanu, we don't want to have any collection. Ayya ee maadiri kaarugulu batti devuddu. Let Lord take charge. Ka prabhuve deeni poochi vahinchani. He has arranged the convocation, he is responsible for our need. Ayane ee convocation erpaatu chesinaadu, దీన్ని జరిపించడానికి ఆయన పూచిదారు. అండ్ ది అగ్రీడ్, అందరూ సమ్మతించారు. అండ్ ది వర్డ్ మనీ వాజ్ నెవర్ మెన్షన్డ్ ఎనీ మీటింగ్. ఇంకా ఏ కూటంలో గాని డబ్బు అనే మాట నేను చేస్తలేదు. అండ్ లార్డ్ మెట్ ఎవరీ నీడ్. ఇంకా ప్రభు ప్రతి అవసరం తీర్చుతుంది. ఇది సేమ్ ఇండియా, సేమ్ అమెరికా, సేమ్ ఎనీవేర్. ఇంకా హిందూ దేశంలో, అమెరికాలో, ఎక్కడైనా ఒకే పద్ధతి. We can share it, same message. ఇదే వస్తామని పంచుకున్నా. We found out in America. అమెరికాలో మేము కనుగొంది ఏంటంటే, quite a good number of people who coming out and being nominated. ఇంకా అనేక మంది వేరే వేరే శాఖలు తెగల్లో నుండి వచ్చేవాళ్ళని చూసాం. ఆల్ దీస్ లార్జర్ డినామినేషన్స్, ది లార్జ్ బిల్డింగ్స్, బిగ్ టెంపుల్స్ హావ్ లాస్ట్ దేర్ పీపుల్ కాన్ఫిడెన్స్. కనుక ఈ యొక్క పెద్ద పెద్ద సంఘములుగా సమాజాలుగా ఉన్నటువంటి పెద్ద పెద్ద కట్టడాలు ఉన్నటువంటి ఆ ప్రజల మధ్యలో ఒకరొకరు నమ్మికలతో పోగొట్టుకున్నారు. దే ఓన్లీ టేక్ ప్రైడ్ ఇన్ దియర్ బిల్డింగ్, ఆర్గన్, ఫర్నిచర్ అండ్ అదర్ ఆర్టికల్ దే హావ్ వాల్యూ. వాళ్ళ యొక్క కట్టడమును బట్టి, వాళ్ళ యొక్క విలువైన ఆర్గన్ను బట్టి, వాళ్ళ యొక్క సమాజమును బట్టి వీటి ఎందు వాళ్ళకి అత్యంగా ఉంది. బట్ స్పిరిచువల్లీ దే హావ్ నో మెసేజ్ టు ఫీడ్ ద పీపుల్. అయితే ఆత్మీయ చూడబోతే ప్రజలు పోషించడానికి ఆత్మీయ వాక్యం లేదు. సో క్వైట్ ఫ్యూ ఆఫ్ దీస్ గ్రూప్ ఆర్ కమింగ్ అవుట్ టు డొమినేషన్. కనుక వివిధ ఈ శాఖల్లో నుండి చాలా మంది రాను మొదలుపెట్టారు. ఫర్ సమ్ టైమ్ మెనీ వౌడ్ బి రిసీవ్డ్ బై రాంగ్ టీచింగ్. ఇంకా కొంతకాలం వరకు ఇక తప్పుడు సిద్ధాంతం ద్వారా మోసగించబడుతూ వచ్చారు. ప్రివిలేజ్ అయితే ఇప్పుడు దేవుడు సాగరించాడు. మీట్ ది బిలీవర్స్, గ్రూప్స్ ఆఫ్ బిలీవర్స్ ఆల్ ఓవర్ ది కంట్రీ. ఇంకా దేశమంతటిలో ఉన్నటువంటి ఆయా విశ్వాసులందరినీ ఆ గుంపులను దర్శించడానికి అవకాశం ఇచ్చారు. సచ్ ఎ ప్లాన్, ప్రభు అలాంటి ఏర్పాటు ఇచ్చారు. విల్ గో టు ది సౌత్ అండ్ అగైన్ వెస్ట్ అండ్ ఈస్ట్ అగైన్ ఇన్ సర్కిల్ దక్షిణం వెళ్ళాం, పడమటి వెళ్ళాం, తర్వాత ఉత్తరం వచ్చినాం, తర్వాత మరలా తూర్పు వచ్చాం, దేశమంతా తిరిగి లార్జ్ ఏరియా, విశాలమైనటువంటి ప్రాంతం. లార్జ్ గేవ్ అస్ ప్లాన్, ప్రభు పరిపూర్ణమైనటువంటి సరైన ఏర్పాటు ఇచ్చాడు. అబౌట్ 3 or 4 days ఈ ప్లేస్ ప్రతి స్థలంలో 3-4 వి ఫౌండ్ మోర్ ఇన్ ది యంగ్ పీపుల్ who are now coming out for the Lord very boldly, joyfully. And chaala mandi yavanasthulu vaallu prabhu nimittamai ento dhairyamuga santoshapuraganga munduku sagistunnaru. And one day we find all kind of wrong teaching and we probably are everywhere. Aitha oka vem chusthe gana anni rakalatvanti durbodhulu tappudu siddhantalu vyapakam aithu untunnayi. Same time a small remnant is being prepared by our Lord
for the glory. Adhe samulone oka chinna shashamu prabhu mahimarthamai siddhapachabadina devu chusam. We had the privilege to have this group fellowship for more than 3 weeks. Kanaka moodu varamulu kante ekkuga ee yokka sahavasamulo gaa gumpuluga chere vaalato meelu sahasam nidana sam ichcham. All their questions one by one. Vaalu oka daan tarata odi prashna adigevaalu. What is the worship? What is the fellowship? What is church order? How to build the church? Aaradhana ante enti, ika sahavasam ante enti, sangham ante enti, sanga kramam ante enti, ivanni kuda vaalu adigevaaru. So we had a privilege set apart as well, 3 elders in this part, Denver, after much prayer with them. వారితో అధికంగా ప్రార్థన చేసిన తర్వాత డెన్వర్ అనే స్థలంలో మేము ముగ్గురు పెద్దలు నిర్ణయించగలిగాము. అక్కడ కొంతకాలం క్రితం మేము ఉన్నప్పుడు 5 సంవత్సరాల క్రితము ఈ పని ఆరంభమైంది. ఈ మధ్య కాలంలో వాళ్ళు అనేక యుద్ధ పోరాటాల్లోనూ అనేకమైనటువంటి ఎదిరింపులు అనేకమైనటువంటి శ్రమల గుండా వెళ్లారు. In public church order. కనుక ఇప్పుడు సరైనటువంటి సంఘ క్రమంలో ఆ డెన్వర్ అనే పట్టణంలో ప్రభువుగా జీవం గల సంఘాన్ని లేపాడు. అధికంగా ప్రార్థన చేసిన తర్వాత నేను చేతుల నుంచి ప్రార్థన చేసి ముగ్గురు పెద్దలను ప్రత్యేకపరిచాం. సిమిలర్లీ అలాగే అదో ప్లేస్ కాల్డ్ ఓహియో. ఓహియో అనే ఒక స్థలం ఉంది. They also have the same privilege. అక్కడ కూడా ఇదే ఫ్లాగెట్ కలిగి ఉన్నాం. There is one farmer in the area. ఆ స్థలంలో ఒక వ్యవసాయదారు ఉన్నాడు. A very godly man. మంచి దైవభక్తుడు. Somebody told him about a ministry in India many years ago. అనేక సంవత్సరాల క్రితం. Somebody was passing through. ఆయన ఎవరో దారి పోయేవాళ్ళు హిందూ దేశంలో జరుగుతున్న పరిచర్య విషయం అని చెప్పారు. So they are not very far from Chicago. About 200 miles from Chicago. Chicago నుండి 200 మైళ్ళు దక్షిణంగా ఉంటారు. And when I was there for 5 years ago, 5 సంవత్సరాల క్రితం అక్కడ ఉన్నప్పుడు, somebody told them our meeting in Chicago. అక్కడ చికాగోలో కూటమి జరుగుతున్నామని ఎవరు చెప్పారు. And the whole family came to that meeting after traveling 200 miles for meeting. ఈ ఒక్క కూటమికి 200 మైళ్ళు ప్రయాణం చేసి ఆయన కుటుంబం అంతటితో వచ్చాడు. You are sitting in the front. వాళ్ళంత ముందు కూర్చున్నారు. So when 2 years ago I went again to USA. ఇంకా 2 సంవత్సరాల తర్వాత నేను మరలా ఈ అమెరికాకి వెళ్ళినప్పుడు their faces came before me. వాళ్ళ ముఖం మళ్ళా నా జ్ఞాపకం వచ్చాయి. I said they were looked very interested. Let me get rid of them. కనుక వాళ్ళు చూడబోతే చాలా శ్రద్ధ గురిపినట్టు వారు ఉంటున్నారు. వాళ్ళకి రాస్తాను అనుకున్నాను. So I informed them. కనుక వాళ్ళకు తెలియపరిచాను. Darling, we're going to have some meeting near Chicago. అయ్యా మా ఇంటికి కూడా నువ్వు రాకూడదా. We will invite our neighbors for the meeting. అయ్యా కూటానికి మా యొక్క ఇరుపులు వారందరూ మేము పిలుస్తామన్నారు. They put a large house. వాళ్ళకి పెద్ద విశాలంగా very big room. పెద్ద పెద్ద గదులు. They were wealthy farmers. అయితే వాళ్ళు ధనవంతులైనటువంటి వ్యవసాయదారు. They invited their friends or acquaintances from places more than 200 miles away. కనుక వాళ్ళు 200 మైళ్ళ కంటే ఎక్కువైనటువంటి ప్రాంతంలో నుండి తమ స్నేహితులు బంధువులందరినీ పిలిపించారు. What we had a evening meeting. సాయంకాలం కూటమి అయిపోయిన తర్వాత I questioned them how many were born baptized and born again. నేను వాళ్ళు ప్రశ్నించిన ఎంతమంది కొత్తగా జన్మించినారు ఎంతమంది బాప్తిసం తీసుకున్నారు. They were born but not baptized. వాళ్ళు తిరిగి జన్మించారు కానీ బాప్తిసం తీసుకోలేదు. They all were convinced about baptism that night. వాళ్ళందరూ కూడా ఆ రాత్రి బాప్తిసం విషయమై ఒప్పించబడ్డారు. And following year they all were baptized. ఆ తర్వాత సంవత్సరంలో వాళ్ళందరూ కూడా బాప్తిసం పొందారు. Now this year ఈ సంవత్సరము we have started the home regular worship Sunday meeting breaking of bread. అయితే వారి ఇంట్లో క్రమముగా ఆరాధన ఆదివారం నాడు రొట్టె విరుచుట ఇవన్నీ జరుగుతున్నాయి. And we will come from my far places every Sunday. కానీ ప్రతి ఆదివారం కూడా దూర స్థలం నుండి విశ్వాసం అక్కడికి వస్తున్నారు. మిస్టీరియస్ వే గెయినింగ్ గ్రౌండ్ ఎవ్రీ ఇయర్. ఆ రీతి దేవుడు మర్మమైన విధానంలో ప్రతి స్థలంలో కూడా తన చోట్లు కలిగించుకుంటున్నాడు. Same way in Washington. ఆరాధన వాషింగ్టన్ లో ఇస్ వన్ మ్యాన్ హూమ్ ఐ మెట్ ఇన్ పాకిస్తాన్ మెనీ ఇయర్స్ అగో. పాకిస్తాన్ లో అనేక సంవత్సరాల క్రితం ఓ వ్యక్తిని నేను కలిసినాను. నా హీ హోల్డ్ ఎ వెరీ బిగ్ జాబ్ ఇన్ ది యుఎస్ఏ సెనెట్ లైబ్రరీ. యుఎస్ఏ సెనెట్ లైబ్రరీలో ఆయన ఒక పెద్ద స్థానం వహించున్నారు. హౌస్ కనుక తన ఇంట్లో నేను ఉండాల్సిందిగా 3 సంవత్సరాల క్రితం నిలిపిస్తున్నాడు. That time they were not born again or baptized. ఆ సమయంలో ఆయన తిరిగి జన్మించలేదు బాప్తిసం పొందలేదు. One night I sat with them. నేను రాత్రి ఆయన కూర్చున్నాను. I questioned them now. ఆయన ప్రశ్నించాను. Tell me clearly when were you born again? అయ్యా తెలటగా చెప్పు నువ్వు ఎప్పుడు తిరిగి జన్మించావు? I was not born again. ఆయన నేను తిరిగి జన్మించలేదన్నాడు. They were born again. తర్వాత తిరిగి జన్మించినాడు. Following year baptized. తర్వాత సంవత్సరంలో ఆయన బాప్తిసం పొందాడు. Now in their home we have started a new assembly in Washington. కా వాషింగ్టన్ లో వారి ఇంట్లో ఒక కొత్త సంఘం ఆరంభించాం. Well, the message was given them many years ago in Pakistan. పాకిస్తాన్ లో వారికి వర్తమానం అనేక సంవత్సరాల క్రితం ఇవ్వబడింది. That's how we find there are many persons who have gone up from Madras or Hyderabad
and well over other part of India who have been in our meeting, God prepared. Kanaka, mana gamanichindi entante gana, anaika Madras lemi, Hyderabad lemi, eka Punjab lemi, Pakistan lemi, ee aneka samasthalaku thamu vakyam andinchabadiga, veeru aa sthalalo vellu. Everywhere we met people. We have been blessed by the Lord in a Holy Convocation, and a gospel campaign, a special meeting. Any part of you have been in India. I come in Hindu Desh, no, Nepudu, Palana Convocation, no, Palana Dandayatra, no, Palana Kutum, no, then Jews about down in Japan, Salamanamatana. Same in Chicago, a very big city. Chicago, Salapatapatan, Makarura, I like it. And many number from Hyderabad and now Chicago. And I come in the Hyderabad, no, and about Chicago, no, it's just like walking in Hyderabad and Chicago. I get Chicago and understood Hyderabad and Chicago. Now, those who are not here care less. They become the vibe over there. Can I get credit to Yavarite, Ajaburu on the road? Akrobo Ujua is so. So, in this context, we are the entrance for God's message in almost every part of the USA. Can I get under Balan de Kalimuna Maraway? America, the Nega Bagamulo, Yamal Kutum Kalimuna. I met people who have never understood before what worship is, what church is. Ka into Murupu, Arazanaga Inti, Sangamaga Inti, and Kelil 20, Anega Pradilme Kalcham. Now, there are some people who are working in Austria and Sweden and Germany. Austria. Switzerland, Germany, ఈ ప్రాంతంలో అనేక మంది ఉంటారు. So one man met me last year. పోయిన సంవత్సరం ఒక వ్యక్తి నన్ను కలిసినాడు. And he said to me, ఆయన నాతో అన్నాడు, we want to arrange a special meeting for those who are interested in church planting in the Austria and Sweden, Germany. ఆస్ట్రియా, స్విట్జర్లాండ్, జర్మనీ ఈ ప్రాంతంలో సంఘమును నెలకొల్పాలి అనే విషయమై ఎవరో ఒకరు మాకు కావాలి. Last year we had no time. ఇక పోయిన సంవత్సరం ఆ సమయం లేదు. This year I said very clearly, God wants us to help them. ఈ సంవత్సరము వారికి మేము సహాయపడాలని ప్రభు తేటగా మాట్లాడాడు. So they arranged a meeting about 50 miles north of Zurich. ఇక జూరిచ్ అనే స్థలముకు 50 మైళ్ళ ఉత్తరంగా వాళ్ళు ఈ కూటమి ఏర్పాటు. A very nice hill station. అది మంచి కొండల ప్రాంతం. They have a very nice rest home. అక్కడ మంచి విశ్రాంతి గృహం ఉంటుంది. More than 100 people came there for their one meeting. For 50th meeting. ఆ యొక్క 3 రోజుల కూటములకు 100 మంది కంటే అధికంగా వచ్చారు. They all want to know what church is. వాళ్ళందరూ కూడా సంగమంగా ఏంటి ఎరగాలి. What fellowship is. సహవాసం అంటే ఏంటి. How would you worship in India? హిందూ దేశంలో ఎలా ఆరాధిస్తారు. How do you gather together? మీరు కలిసి ఎలా చేస్తున్నారు. Some have never in life time done prayer. కొంతమంది తమ జీవిత కాలంలో ఎన్నడు ప్రార్థన చేశారు. Now this is time. అది ఈ సమయంలో. All the 120 people were in the worship. ఈ 120 మంది అందరూ కూడా వాళ్ళు మోకాళ్ళకు ఆరాధించారు. Many times we have to tell them all the verses on kneeling. How to kneel. అనేక పరయములు ఎలా మోకాళ్ళకి రావాలి ఎందుకు రావాలి అని అనేక వచనాలు వాళ్ళకి చూసి దేవుడు వాక్యం చెప్తుందని ఎవరీ నీ షుడ్ బో బిఫోర్ హిమ్ ఆయన ప్రతి మోకాలు ఉండాలి ఇండియన్ నీ చైనీస్ నీ జపనీస్ నీ అమెరికన్ నీ ఆఫ్రికన్ నీ మస్ట్ బో బిఫోర్ హిమ్ హిందూ దేశం మోకాలు కానీ కాక అమెరికా మోకాలు కానీ చైనా మోకాలు కానీ జపాన్ మోకాలు కానీ ఎవరి మోకాలు ఉండాల్సింది కనుక ఈ వచనాలన్నీ ఇచ్చేవాడిని వాళ్ళందరూ మోకాళ్ళకి ఇచ్చేవాడు ఫస్ట్ లైక్ స్టిల్ వన్ బై వన్ చిన్న పిల్లలు వలె వాళ్ళు అలాంటి ఆరాధన ఇంతకు ముందు ఎప్పుడు ఫస్ట్ 10 గంటకు ఆరంభిస్తే 2 గంటలు తర్వాత ప్రేమ బిందు మోస్ట్లీ ఇంట్రెస్టెడ్ హౌ టు బిల్డ్ అప్ అండ్ ప్లాన్ చర్చెస్ ఇన్ ఆస్ట్రియా అండ్ జూరిచ్ అండ్ జర్మనీ కనుక ఆస్ట్రియా జూరిచ్ జర్మనీ ఈ ప్రాంతంలో వాళ్ళు సంఘం నేర్చుగా స్థాపించి నెలకొల్పాలి అనే శ్రద్ధ వాళ్ళకు And with God to help them. Now they have also wanted to get next year. We were just at the border of Austria and Sweden. Austria, Switzerland, there are new doors being opened to us in Austria and that area. Now they are praying in France, they are praying in Switzerland, they are praying in America. For next year's Holy Convocation. కనుక వచ్చే సంవత్సర పరిశుద్ధ సమాజ కూటమి కొరకే ఫ్రాన్స్ లోను తర్వాత అమెరికాలోను స్విట్జర్లాండ్ లో ప్రార్థన చేస్తున్నారు వైడ్ ఓపెన్ డోర్ విశాలంగా దేవుడు వాక్యం చెప్తుంది ఓపెన్ డోర్ ఇక నేను ఎదుట వారు తెరుచున్నాను వాళ్ళు బతిమాలుతుంటారు చూస్తే అయ్యా ఈసారి మీరు వచ్చినప్పుడు చాలా కాలం ఉండాలి మీరు రాకపోతే ఎవరన్నా పంపించండి అని చెప్పి బతిమాలుతుంటున్నారు లార్డ్ ఎక్ అప్ హిస్ వర్డ్ ప్రభుత్వం యొక్క వాక్యం సోట్ అవర్ సేవర్ అండ్ మనిషి మా యొక్క ప్రయాణములు ఏమి మా యొక్క కూటములు ఏమి దేవుడు మాత్రము ప్రభు మా యొక్క కంఠములు తేటగా ఉంచాడు దట్ ఇస్ బికాజ్ ప్రాబ్లమ్ వి హావ్ ఎ స్పీకర్స్ ఇక బోధకులంగా మాకున్నటువంటి పెద్ద సమస్య ఇది హౌ టు స్పీక్ ఇన్ టు అవర్ సీన్ టైమ్స్ ఎ డే ద ట్రూత్ బికమ్స్ అవర్ హోర్స్ దినమునకు 2-3 పర్యాయములు మాట్లాడిన తర్వాత గొంతు బొంగురు పోతుంది సో ఐ ప్రే ఇన్ ది బిగినింగ్ సార్ కనుక ఆరంభంలోనే ప్రార్థన మొదలు పెట్టాం నౌ లార్డ్ పుట్ దై శిల్పద మినిస్ట్రీ
and keep our souls very, very clear till the end. మా ప్రభువా చివరి వరకు మా యొక్క కంటములు తేటగా మీరు తండ్రి చక్కగా ఉంచుకొని ప్రార్థన చేస్తూ వచ్చాం. And without looking at the watch, went on to our see our Lord. Let us. వర్తమానాల్లో నూతన జీవాన్ని తీసుకొచ్చారు. అలాగే జర్మనీలో గ్రూప్ ఆఫ్ యంగ్ పీపుల్ కమింగ్ ఫార్వర్డ్ ఒక యవనస్తుల గుంపు ముందుకు వస్తుంది. సేమ్ ఇన్ హాలండ్ హాలండ్ కూడా రోడ్ వాళ్ళు రాశారు. ఓన్లీ న్యూ గ్రూప్ వన్ ఇయర్ వాళ్ళు సంవత్సరం క్రితమే కొత్త గుంపు డామినేషన్ వాళ్ళు వేరు వేరే శాఖల్లో వచ్చారు. నశించే ఆత్మల కొరకే గొప్ప భావన by worship meeting. వాళ్ళందరూ కూడా ఆరాధన ద్వారా వాళ్ళు ఒప్పించబడి ఆ ప్రభావం వాళ్ళ కలిగింది. I told them. మొట్టమొదటిగా అడిగినాను. Can you see God was saying about kneeling? దేవుని వాక్యము మోకాళ్ళ మీదకి వచ్చే సంగతి ఏదో చూడండి. First King. మొట్టమొదటి రాజులు. Chapter 8. 8వ అధ్యాయము. Verse 54. 54 వచ్చిన. First King. మొదటి రాజులు గ్రంథము. Chapter 8. 8వ అధ్యాయము. Verse 54. 54 వచ్చిన. Lord, you use this simple thing. Open my door. ఈ అనేక ద్వారాలను తిరిగేటికే ప్రభు సామాన్యమైన వాటిని ఉపయోగించాడు. First King. మొదటి రాజులు. Chapter 8. 8వ అధ్యాయం. Verse 54. 54 వచనము. ఇక సొలొమోను ఇలాగ ప్రార్థించడయు విన్నపము చేయడం ముగించి ఆకాశం తన చేతు చాపి యెహోవా బలిపీఠం ఏంట మోకాడునట మాని. సెంట్ క్రానికల్. రెండవ దృష్టాంతములు. Chapter 6. 6వ అధ్యాయం. Verse 13. 13వ వచనము. సెంట్ క్రానికల్. రెండవ దృష్టాంతములు. Chapter 6. 6. Verse 13. 13. తాను చేయించిన ఐదు మూరల పొడవున ఐదు మూరల వెడల్పును మూడు మూరల ఎత్తును గల తప్పము అందరికీ కలిసి చదువుకుంటా ముంగిటి ఆవడం నందుంచి దాని మీద నిలిచియండి సమాజముగా కూడి ఉన్న ఇస్రాయల్ అందరూ ఏడును మోకాళ్ళుని చేతులు ఆకాశం వైపు దాచి సొలొమోను ఇట్లని ప్రార్థన చేశాడు. ఎజ్రా గ్రంథము 9 చాప్టర్ 9వ అధ్యాయము 5. ఎజ్రా 9:5. అదే 9:5. 9:5 అందరం కలిసి చదువుకుంటాము. ఆల్ విల్ అప్రీ ఎజ్రా ఐ బీన్ సక్రిఫైడ్ ఐ రోజ్ అప్ ఫ్రమ్ హెవెనెస్ అండ్ హావ్ హిట్ మై గార్మెంట్ అండ్ మై మెంటల్ ఐ ఫెల్ అప్ ఆన్ మై నీస్ అండ్ స్ప్రెడ్ ఫర్ ద హ్యాండ్ లార్డ్ మై గాడ్ అందరం కలిసి చదువుకుంటాం. సాయంత్రపు అర్పణ వేళను నా శ్రమ తీరుగాని లేచి నా వస్త్రమును పైపుట్టిన చింపుకుని మోకాళ్ళ మీద పడి నా దేవుడు యెహోవా అతడి చేపెత్తి. Psalm 95. కీర్తన 95. And verse 6. 6 వచనము. Psalm 95. కీర్తన 95. And verse 6. 6 వచనము. Oh come, and worship, bow down, kneel before Lord our Maker. Book of Daniel, chapter 6, and 10th verse. Book of Daniel, chapter 6, and 10th verse. He's all together. Loudly. Now Daniel knew, hiding was fine, ran to the house, it was being opened, chamber, for Jerusalem, kneel upon knees, three times a day, pray. Give thanks to God. Four times. Mark Gospel. Mark Swartha. 10th chapter. Verse 17. Mark Gospel. Mark Swartha. 10th chapter. Verse 17. When God was away, they came already and kneeled to him. Good master, what shall I do? Luke Gospel. Luke Swartha. 722. Verse 41. 222. Luke 22. Verse 41. All together. వారి రాతి వేత దూరం వెళ్లి అపోస్తల కార్యములు 7th చాప్టర్ 7వ అధ్యాయము వర్స్ 60 60వ వచనము అపోస్తల కార్యములు 7th చాప్టర్ 7వ అధ్యాయము వర్స్ 60 60వ వచనము అని నీల్ డౌన్ అతను మోకాళ్ళు వారి మీద ఈ పాపం మోపకమని గొప్ప శబ్దంతో పలికాడు. మెన్ ఫుల్ ఆఫ్ హోలీ గోస్ట్ లీడింగ్ ఆత్మపూర్ణమైనటువంటి స్టెప్ను మోకాళ్ళ మీకు వచ్చి ప్రార్థన చేసుకుంటున్నాడు. అపోస్తల కార్యం 9 వర్స్ 40 40 వచనము 9:40 9:40 బట్ పీటర్ ఫర్ వాల్ కోర్ అండ్ నీల్ డౌన్ అండ్ ప్రే మోకాళ్ళని ప్రార్థన చేసి పీటర్ ఫర్ ప్రే బాలీ ఆ పేతురు మోకాళ్ళని ప్రార్థన చేస్తున్నాడు. 20 అపోస్తల కార్యం 20 అధ్యాయం వర్స్ 36 36 వచనం 20 అపోస్తల 20 వర్స్ 36 36 వచనం And when he had thus spoken, he kneeled down and prayed with them all. All the apostles, all the elders are praying upon knees. At 21, verse 5. When you come in those days, we departed, went our way. అందుకే చదువుకుంటాం. ఆశ్రమంలో గడిపిన తర్వాత ప్రయాణమే కూర్చుండగా కార్మికులు పిల్లలతోనూ వారందరూ మామూలు పట్టణంలో వెలుపల వరకు సాగినప్పుడు వచ్చి వారు మేము సముద్ర తీరున మోకాళ్ళని ప్రార్థన చేసి మెన్ విమెన్ చిల్డ్రన్ ఆల్ ప్రేయింగ్ ఫర్ నీర్ ద సీ షోర్ ఇంకా సముద్ర తీరంలో పురుషులు స్త్రీలు పిల్లలు అందరూ కూడా మోకాళ్ళని వచ్చారు. రోమా చాప్టర్ 14 రోమా 14 అధ్యాయము 11 11 వచ్చినము రోమా 14 11 నా తోడు ప్రతి మోకాళ్ళని
ప్రతి నాలుగో దేవుని స్తుతించును. ఫిలిప్పీయులకు ఫిలిప్పీ రాసిన పత్రిక సెకండ్ చాప్టర్ రెండవ అధ్యాయము టెన్త్ వర్స్ పదవచనము. సెకండ్ చాప్టర్ ఫిలిప్పీ రెండవ అధ్యాయము టెన్త్ వర్స్ రెండు పదవచనము. నేమ్ ఆఫ్ జీసస్ హావ్ ఇనిషియల్ బౌ భూమి ఇన్ హెవెన్ మోకను యేసు నామమున వంగునట్లును. సీ సింపుల్ మెసేజ్ సామాన్య వర్తమానం. So the whole Bible. Bible అందంతటిలో. And yet very few in the country know how to kneel prayer. అయినప్పటికీ ఆ దేశములో కొద్ది మంది ఎలా మోకాళ్ళ మీద కూర్చొని ప్రార్థన చేయాలి. The teaching is doesn't matter how you sit down, his heart will matter. కాదు ఎలా కూర్చున్నా పర్వాలేదు, సంగీతంతో హృదయంతో ఉంది కదా అనేవాడు. I tell them after God's word. దేవుని వాక్యం చూడండి. We have to kneel down. మన మోకాళ్ళ మీద రావాలి. We talk with God. దేవుడితో మాట్లాడు. He is the living savior. ఆయన జీవుల రాజు. The king of kings. ఆయన రాజాధిరాజు. Honor him. ఆయన కనపడాలి. A simple way. సామాన్య విధానంలో. With a simple practice you find. Now God moving manifested. ఈ సామాన్యమైన అభ్యాసం చేసుకుంటే అని చెప్పగా అనేక స్థలంలో దేవుడు సంచరించాడు. Same way they were worshiping and sitting on the chair. అలాగే వాళ్ళు కుర్చీల్లో కూర్చొని ఆరాధించేవాళ్ళు. Now we have having worship meeting everywhere. మేము ప్రతి స్థలంలో కూడా ఆరాధన కూడా కలిగి ఉన్నాం. Same way. ఇదే విధానంలో. Now you have worship. ఇలాంటి ఆరాధన కూటం ద్వారా ప్రభు ఒక నూతన జీవము అనేక స్థలాలు తీసుకున్నారు. అనేక మంది అన్నారు నాట్ బికాస్ ఆఫ్ ఎనీ ఎక్స్ట్రాడినరీ మెసేజ్ ఇది ఏదో ఒక విశేషమైనటువంటి వర్తమానం ద్వారా జీవించబడడం అయితే ఇక ఆరాధించి ఆత్మ ద్వారా ఎరిగారు. బై దట్ దే మచ్ సఫర్డ్ వాడు తద్వారా వాడు ఎంతో మృదుపరచబడ్డారు. దెన్ వి కుడ్ సీ హౌ లార్డ్ హాస్ బీన్ లీడింగ్ us how to have worship in India in the past many years. కనుక తర్వాత హిందూ దేశంలో అనేక సంవత్సరాల తర్వాత తరబడి ప్రభు ఆరాధన కొరకు ఎలా నడిపించారని ఇప్పుడు చూస్తున్నాం. సేమ్ ఏదో ఒక డోర్ వాస్ ఇన్ మిడిల్ ఈస్ట్. కనుక మధ్య ఆసియాలో కూడా అలాగే ద్వారం తిరగబడ్డాయి. ఇన్ కువేత్ కువేత్ అండ్ దోహా దోహా బహరీన్ బహరీన్ దారాన్ దారాన్ అండ్ దుబే దుబే అదర్ ప్లేస్ ఆల్సో ఇతర స్థలాల్లో కూడా. వన్ బ్రదర్ కేమ్ టు మీ in Madras some years ago. Madras lo konni samvatsaraliki oka savadu vachadu. I said to me, adu annadu, I have a job offer to me in Kuwait by the telephone company. Aya telephone company var dwara Kuwait lo naaku oka udyogamu. And the government of India is prepared to free him for that job. Kanaka aya udyogam tan cheyadaniki hindu desha prabhutvam varu aanu vidu chesi pampistunnaru. What is said, my wife is not willing, my mother is not willing, all are not willing to go so far away. అంత దూరం వెళ్ళడానికి నా భార్య ఇష్టపడటం లేదు, మా అమ్మ ఇష్టపడటం లేదు, ఎవరు ఇష్టపడటం లేదు అంటున్నాడు. ఎవ్రీ టైమ్ ఐ స్పీక్ అప్ కువేట్ బిగిన్ టు బీప్. నేను కువేట్ అని ఎప్పుడైనా మాట్లాడితేనే అందరూ ఏడవడం మొదలు పెడతారు. దేవుడు చిత్తమేంటో కనుగొన్నాను. As far as I could see after prayer, God wants you to go to Kuwait as a witness. ప్రార్థన చేయడం ద్వారా నేను చూసేది ఏంటంటే నువ్వు కువేట్ లో సాక్షిగా ఉండాలని కోరుతున్నాడు. You don't think of your job first. నీ ఉద్యోగ విషయమే పెద్దగా చింతపడదు. But believe God wants you to be his witness and a messenger, mouthpiece. కనుక ఈ దేశం నుండి ఆ అక్కరగలేటువంటి దేశంలో దేవుడు నిన్ను ఒక నోటిగాను ఒక సాక్షిగాను స్వార్థన తీసుకునేడుతున్నాడు. ఆ ప్రాంతంలో బహిరంగంగా మనము సాటించకూడదు. ఎవరికైనా ఒక కరపత్రం ఇచ్చారు. వెరీ స్ట్రాంగ్ బిగేటెడ్ మహమ్మదీయ ఏరియా అంతా కూడా అది మహమ్మదీయ ప్రాంతం. And more we pray together. ఎంత అధికంగా ప్రార్థన చేసి. I told him. నేను అంటున్నా. Lord wants you to go to Kuwait as a witness. ఐకాని క్వేట్ కు ఆయన సాక్షిగా నువ్వు వెళ్ళాలని ప్రభు కోరుతున్నాను. Don't go first for job sake, but go for Lord's sake. కనుక ఉద్యోగం నిమిత్తం వెళ్ళవాకు, ప్రభు నిమిత్తం మొట్టమొదటిగా వెళ్ళు. Even though his people were not willing. ఐకా తన ప్రజలు ఇష్టపడినప్పటికీ. But he went. ఆయన తన వెళ్ళాడు. His house, we had our first prayer meeting when he went to Kuwait afterwards. ఆయన క్వేట్ కు వెళ్ళిన తర్వాత. అనేకులు వీళ్ళు ఎవరంటే ఆంధ్రలోని పలు భాగములోను మన కూటాల్లోను విశేషమైన కూటాలు కానుకేషన్లో తిరిగి నిర్మించిన వారు. అబౌట్ ఫోర్ ఇయర్స్ అగో నాలుగేళ్ల క్రితము దే జస్ట్ స్టార్టెడ్ ఫర్ దెమ్ ఎ స్మాల్ గాస్పెల్ మీటింగ్ ఇన్ ఎ స్కూల్ బిల్డింగ్. వాళ్ళు ఒక స్కూల్ కట్టడంలో చిన్న సువార్త గుడికి ఆరంభించారు. లాస్ట్ ఇయర్ ఐ వాస్ విత్ దెమ్. పోయిన సంవత్సరమే వార్తలు వార్తలు అన్నాను మనం ఆరాధన కొడుకు ఎందుకు కలిగి ఉండదు. సరే వాళ్ళు సమ్మతించారు. దిస్ ఇయర్ ఈ సంవత్సరం వెరీ వండర్ఫుల్ ఫస్ట్ మీటింగ్ in telugu ek telugu lo ebrolo nitte undi aa telugu anta telige more than 300 people 300 mandi kante ekkuva. There are three large rooms in the front, back and two in the front. Aika all full of people. Aika ganaka bhagamulo mundu bhagamulo rendu rendu vishalamaina gadulu untunnayi anta nindi nindipoyayi. We began at first 3 back at half past 6. 3.5 గంటలకు ఆరంభిస్తే 6.5 గంటల వరకు వెళ్ళింది. Because you all have to go to the duty afterwards. తర్వాత వాళ్ళందరూ కూడా తమ ఉద్యోగాలకు వెళ్ళాలి. Now you hear them worshiping. ఇక వాళ్ళు ఆరాధన వ్యాయామం. But you all worship upon the knees. What by one. మోకాళ్ళ మీద ఒక తర్వాత ఒక ఆరాధిస్తుంటే ఎంత సంతోషం. They are so blessed. వాళ్ళు ఎంతో దీవించబడ్డారు. After the second worship meeting. తర్వాత రెండో ఆరాధన.
7 o'clock to 10 o'clock. తర్వాత రెండు వారాలు కూడా అక్కడనే 7 to 12 వరకు. ఆల్ లాంగ్వేజెస్ అన్ని అన్ని భాషలు ఇంగ్లీష్ మలయాళం తమిళ వడవడ ఇంగ్లీష్ మలయాళం తర్వాత ఏది ఆరాధించగలరు తర్వాత ప్రేమ విందు. But most of the men who are taking a lead now are those who are prepared either in Hyderabad or Madras or Vellore or other part of the country. అక్కడ నడిపించే నాయకులంతా కూడా ఎవరంటేకినా అధికంగా ఇక్కడ హైదరాబాద్ లోను లేకపోతే మద్రాసు లోను వెల్లూరు లోను ఇక్కడంతా కూడా మా కూటమిలో సిద్ధపరచబడినటువంటి వారు. 4 years ago we had 16 baptism among Pakistanis in Dubai. ఇక 4 ఏళ్ల క్రితము దుబేలో పాకిస్తానీ వారిని 16 మందిని మేము బాప్తిస్మించాము. ఫస్ట్ టైం వి బిగాన్ ది ఫస్ట్ మీటింగ్ ఇన్ దుబే. అక్కడ దుబేలో అదే మొట్టమొదటి ఆరాధన కూడిగా ఆరంభించాం. Now this year we have 80 people for the meeting. ఈ సంవత్సరంలో 80 మంది ఆ కూటమిలో కనబడ్డారు. And there is any ground in Bahrain, in Dubai, in also other parts of Middle East, Doha and Kuwait. Bahrain, Dubai, Doha, Kuwait. ఇలా ఇతర మధ్యాసియా భాగంలో ప్రభు చోటు కలిగింది. ఇస్ మిస్టీరియస్ ఆయన యొక్క కార్యం మర్మమైనది. ఈ రోజు హౌ టు ఓపెన్ డోర్ ఎలా ద్వారం తెరవాలో ఆయన చూస్తున్నారు. ఈ నాట్ అబౌట్ అవర్ హ్యూమన్ ప్లాన్ ఆయన యొక్క మానవ ఏర్పాటును బట్టి బంధితుడు కాదు. యాజ్ యు ఓబే హిమ్ హి గోస్ ఆన్ హిస్ ఓన్ వే. మనకు ఆయన మనం ఆయనకు లోబడుతూ వస్తే ఆయన సొంత విధానం తెలుస్తూ. ఐ నెవర్ థాట్ ఆఫ్ సమ్ ఇయర్స్ అగో హౌ కుడ్ వి గో టు దీస్ కంట్రీస్. ఈ యొక్క దేశాలకు ఎలా వెళ్తానా అని నేను సాహసం కూడా లేదు. నౌ వి ఫైండ్ ఇప్పుడు చూడండి ఏ వైడ్ ఓపెన్ డోర్ ఫర్ మిడిల్ ఈస్ట్ మధ్యాసియా అంతటిలో కూడా విశాలమైన ద్వారం తెరబడింది. సేమ్ ఇన్ సింగపూర్ అలాగే సింగపూర్ సేమ్ ఇన్ ఆస్ట్రేలియా అలాగే ఆస్ట్రేలియా ఇండోనేషియా ఇండోనేషియా సౌత్ అమెరికా సౌత్ అమెరికాలో ఓన్లీ హావ్ ఎ టైం ఇంకా సమయం లేదంటే దే విల్ బి వెల్కమ్ అస్ ఇంకా వాళ్ళందరూ మనల్ని ఆహ్వానిస్తున్నారు. ఆల్ వి కాల్ ఆఫ్ యువర్ ప్రేయర్ ఇదంతా కూడా మీ ప్రార్థనలు బట్టి. God, I use all of you. Every day, man, under the blessing of God. Your prayer will abundantly and fully answer all the prayers. Like this, our man, this God, our make a prayer, no, complete, complete, we are doing it. We just carry along triumphantly. Like I am, that God, we move. We just want to get something from God. So we have this year about 7 days in Kuwait. This month, we have 7 days in Kuwait. 3 days in Bahrain. 3 days in Bahrain. 3 days in Doha. 3 days in Doha. 3 days in Dubai. 3 days in Dubai. Could not go to Muscat because of the వీసా డిఫికల్టీ. ఆ యొక్క వీసా విషయంలో తొందరను బట్టి మస్కట్ కు వెళ్ళలేకపోయాం. నౌ ది గాట్ ద వీసా ఇప్పుడు వీసా దొరికింది. గాడ్ టైం విల్ గో సమ్ టైం దేవుని యొక్క సమయంలో కావాలంటున్నాం. పాకిస్తాన్ ఆల్సో దే ఆర్ బెగింగ్ అస్ దే హావ్ రీ కాన్వోకేషన్ ఇన్ 3 ప్లేసెస్. ఆ యొక్క పాకిస్తాన్ లో కూడా 3 చోట్ల ఇక కాన్వోకేషన్ జరిపించాలని వాళ్ళు బ్రతిమాలుతుంటారు. ఇవంతా కూడా మీ ప్రార్థన కావాలనుకుంటున్నా. థ్యాంక్ యూ వెరీ వెరీ మచ్ ఫర్ యువర్ ప్రేయర్ ఫెలోషిప్. ఇంతవరకు మీరు ఇచ్చిన ప్రార్థన సహవాసముగా ఎంతో వందనస్తున్నాం. వెరీ హార్డ్ టు ఎక్స్ప్లెయిన్ మోర్ ఫుల్లీ వాట్ హ్యాపెన్. ఏమి సంభవించిందో వాటిని వివరించాలంటే బహు కష్టం. ఓన్లీ బై గోయింగ్ దేర్ యూ సీ ఇట్. మీరు అక్కడికి వెళితే చూడగలరు. ఇలాగ స్మాల్ చైల్డ్ చిన్న బిడ్డల వలె క్యారింగ్ హనీ పాట్ ఆ యొక్క తేనె తీసుకుని వెళ్తున్నాడు. యువర్ టెంప్టెడ్ శోధింపబడ్డాడు. ఆ యొక్క తేను నడుచుకుంటూ వన్ మ్యాన్ క్వశ్చన్ హిమ్ ఒక వ్యక్తి అడిగినాడు హనీ స్వీట్ ఆ యొక్క కుమారుడు తేనె తీగా స్వీట్ చాలా తీగ హౌ స్వీట్ ఎంత తీగా వెరీ స్వీట్ చాలా తీగ హౌ మచ్ స్వీట్ ఎంత తీగా ఉంది వెరీ స్వీట్ చాలా తీగ హౌ మచ్ స్వీట్ ఎంత తీగ వెరీ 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 చాలా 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 తీగ హౌ మచ్ ఎంత తీగా ఉంది కమ్ అండ్ టేస్ట్ అయ్యా వచ్చి నిల్చుంటుంది అలాగే ఐ విల్ టాక్ అబౌట్ దిస్ థింగ్ అవర్ యూ నేను కంటల తరబడి సంగతులు మీతో చెప్పచ్చు. మీరు వెళ్ళి చూడాలి. నేను మీరే వెళ్ళి చూడండి. లార్డ్ హ్యాస్ డన్ ఫర్ అస్ గ్రేట్ థింగ్స్. ప్రభు మనకు గొప్ప కార్యం చేసినాడు. మేము జస్ట్ ఫీలింగ్ లైక్ క్యారవే ఆన్ ద వింగ్స్ ఆఫ్ ఈగల్. మేమేదో అక్క గద్ద రెక్కల మీద మోసుకుని పోబడ్డామన్నట్లు ఉంది. నో సెన్స్ ఆఫ్ టైర్నెస్ ఏదో అలిచిపోయినటువంటి ఆ యొక్క గుర్తే లేదు. We carried by mighty angels. మేము దేవ దూతల బలిష్టమైన దేవ దూతల ద్వారా తీసుకుని పోవాలి. వెరీ మచ్ కాన్షియస్ ఆఫ్ ద ప్రేయర్ ఆఫ్ గాడ్ సేన్స్. దేవుని పరిశుద్ధుల యొక్క ప్రార్థనల యొక్క సన్నిధిని స్పృశిస్తూ వచ్చాము. ఆల్ ఆఫ్ యూ హ్యావ్ ఎ షేర్ అండ్ యూ గోట్ హ్యావ్ ఈక్వల్ షేర్. నీకందరికీ భాగం ఉంటుంది, సమానమైన భాగం ఉంది. బై యువర్ ప్రేయర్ లావ్ వన్ ఫర్గెట్. నీ ప్రార్థనలు దేవుడు మర్చిపోడు. నా పీ ప్రేయర్ ఆల్ గివ్ అస్ హ్యావ్ యూ ప్రేయర్ ఫర్ నెక్స్ట్ ఇయర్. కనుక వచ్చే సంవత్సరం కొరకే దేవుడు మనకి పర్లోకి వెరీ వెరీ ఈగర్ టు హ్యావ్ మోర్ హెల్ప్ నెక్స్ట్ ఇయర్. కనుక వచ్చే సంవత్సరము ఇంకా అధిక సహాయం వారికి కావాలి. థ్రౌట్ యూరప్ ఆస్ట్రియా స్విట్జర్లాండ్ హెలన్ యుఎస్ఏ తర్వాత యుఎస్ఏలేమి ఆస్ట్రియాలో ఏమి మధ్యాసియా యూరోప్ లో అంతా ఆర్టికల్ విన్నారు. ఆన్ ది వన్ హ్యాండ్ వి ఫైండ్ ఆల్ కైండ్ ఆఫ్ రాంగ్ కర్వ్స్ going about with their teaching. Aika oka vip chudukottegina anni rakamaitvanti durbodhulu vere chakalu vaallu vyapanam chestunnaru. God is doing his work very remnant to counteract all the effect of the evil gravity. Kanaka dushtuni yokka karyalanu kuda layaparustu prabhuvu taanu oka jeevayuktamaitvanti sheshamunu taanu lekkukuntunnadu. And that's why we want your prayer fellowship. Kanaka mee prarthana sahavasam aaku avasaram. ఆఫ్టర్వర్డ్స్ ఇప్పుడు మాత్రమే కాదు ముందుకు కూడా అసలు ఈ ప్రేరణ ప్రార్థన చేస్తాము.
Our loving Heavenly Father, మా ప్రేమగల పరలోక మందు తండ్రి, in the name of our dear Christ, our Holy God and Savior, we thank thee for thy faithfulness that we prove day by day in all our needs. ప్రభు రక్షకుడైన యేసు క్రీస్తు నా పేట నీ విశ్వాస యోగ్యతను బట్టి మా యొక్క అక్కర్లన్నింటిలో మీరు సహాయపడుతున్న స్తోత్రములు. We thank thee for the eternal heavenly plan in seeking us under this vessel for thy glory. ప్రభువా నీ మహిమాత్మై ప్రభువా నీ యొక్క నిత్య పరలోక ఏర్పాటును బట్టి అయోగ్యమైనటువంటి పాత్రలను వెతకుడులో మీరు చూపిన కృపకేస్తున్నాం. Open to us wide door for the gospel and thy message in almost every part of the world. Prava lokamuloni prati bhagamulonu nirthana swartha korakai tandi teru chesina vishalana dwaram annittulu pettu stotramulu. We magnify thee for the honor given to us to take some share in the gathering of the harvest and encouraging of the saints, building of thy church many part of the world. Maa prava lokamulo aneka bhagamullo prabhayintiga swartham teesukoni velutukunu pantanu koorchukunatukunu maa tandi ikka biddalu kattudukunu meeru anugrahinchina ee kodivadi flagged ke stotramulu. And magnify thee for so many thou has burdened it to see in our behalf in almost every part of the world. Prava lokamulo prati bhagamulonu anekulu maa pakshamuga vignapana cheyatukai aarambhinchina stotramulu. There has been your joy to meet up thy saints in many parts of Europe and America. We are in the Middle East, we are told us again and again how they were praying for us for many years. Prabhupada aneka samasthana dorabadi maa guruke ela prarthana chestunnaro alanti prajalu aneka aa europa prantamullo madhyasia prantamullo america prantamullo cheppaga tandri nenu chupistunnam. Thank you also for helping us to find a heavenly plan before leaving India. Prabha hindu deshamunu vilche murupu meer anugrahinchina paralo gerpaatike vandamulu. Thank you for the loving provision of maid for a quiet time and a beautiful lakeside in a cottage. మా ప్రభువా మా తండ్రి కాన్వకేషన్ కు ముందుగానే మీరు మంచి సెలయేరు ఎదుగా ఉన్నటువంటి ఒక చక్కని ఒక పర్ణశాల వంటిదిగా మీరు మాకు మౌన దేవతను ఏర్పాటు చేసిన కెసినోవియా క్యాచినోరియాలో ప్రభు ఈ సంవత్సరపు తండ్రి కాన్వకేషన్ కొరకాయ మీరు ఏర్పాటు పరిశుద్ధి ఏర్పాటు చేయగల స్థలం స్తోత్రములు. Give thy message in fullness. Prabhupada, prati stalamulonu mee yokka vartamanamu dani sampurnatato tandri dharalatato anugrahinchinaga sahayapadina stotramulu. And many for the many who testified in baptism. Anekulu baptismam sakshimichinandaku nenu ganapadustunnam. Thank thee for many of thy witnesses who prepared India. Now they will use of the churches. మా ప్రభువా హిందు దేశములు సిద్ధపరచబడినటువంటి అనేక మంది ఇప్పుడు అమెరికా అనేక భాగంలో వాడబడుతున్న స్తోత్రములు. They own mysterious way. The world is penetrating through all barriers. ప్రభువాని యొక్క మర్మమైన విధానములో అనేక స్థలముల్లో ఎండిన స్థలంలో మీ వాక్యం వ్యాపకమిస్తున్నారు. ప్రభు తిరుమల ద్వారా అన్నట్టు మీరు స్తోత్రములు. ఓపెన్ బై సో మెనీ మీన్స్ అనేక ద్వారం ద్వారా తిరుగుబడ్డాయి. బై అనియన్ ప్రభు యొక్క ఉల్లిపాయ ద్వారా. ఈవెన్ బై దీస్ ఛాలెంజర్స్ లేఖరాజ్ మా ప్రభు లేఖరాజ్ యొక్క సవాల్ ద్వారాను. అండ్ దీస్ సర్కాస్టిక్ రిమార్క్ ఆఫ్ ది ఓల్డ్ మ్యాన్ ఇన్ మాటర్పూర్ మా తండ్రి మార్చిన్పూర్ లో ఆ యొక్క వృద్ధుడు ఎగటాడిగా మాట్లాడినటువంటి మాటలు మా ప్రభు ఏ దండయాత్రకు వెళ్లే మునిపోయిన అనేక వారం తరబడి మా మోకాల మీదకి వచ్చినటువంటి ఆ అనుభవం ద్వారా పరిశుద్ధ సమాజ కూటముల్లో వచ్చి వర్తమానం పొంది వెళ్ళినటువంటి వారు ఇచ్చినటువంటి మాటల ద్వారా మా ప్రభువాని నామను మహిమపరుస్తూ ప్రభువాని యొక్క స్తుతులు పాడుతూ మోకాళ్ళ మీదకి వచ్చినటువంటి ఆయా స్థలంలో గడిపిన ఆరాధనకే స్తోత్రములు. ప్రభా మరోపరాన్ని స్తుతిస్తున్నాం. ప్రభా సాష్టాంగపడి మిమ్మల్ని ఆరాధిస్తున్నాం. ప్రభా మీరు సమస్తమును బాగుగా చేసినారని సాక్ష్యమిస్తున్నాం. ఎవరెవరైతే వారు తమ భాగములు ప్రేమ ద్వారా సమర్పణ ద్వారా ప్రార్థన ద్వారా జరిపించారో వారందరినీ పూర్తిగా బహుకరించుకోవాలి. ప్రభా భవిష్యత్తు కొరకే వారు రాబోయే దినముల కొరకే ప్రార్థనలు మోకాలు వచ్చి భారత ప్రార్థన మమ్మల్ని తగ్గించుకోవచ్చు. ప్రభా నీ యొక్క పరిచయము తండ్రి కొనసాగించుకే పర్లోకి ఏర్పాటు చూపించుకోవాలి. ప్రార్థిస్తున్నాము తండ్రి. విషయ వల్ల స్వామి పడవల్లి ప్లీజ్ మోకాడి మీద విశ్వాస చాలా గోపది దయా